เป๋นคามวาสี เป๋นอรัญญวาสี ก็อยู่ต๋ามต้นไม้พ่อง อยู่ต๋ามเงื่อมผา ผาถ้ำพ่อง อยู่ต๋ามตูบพ่อง ตี้เปิ้นแป๋งไว้หื้อ ตี้เปิ้นแป๋งถวายไว้หื้อ พักเป๋นครั้งเป๋นคราว แล้วก็แบกกดเดินไปต๋ามฮีตต๋ามฮอย ต๋ามกองต๋ามบ้าน แล้วแต่ ถ้าจะลัดป่าลัดดอย บางคนก็ว่านะ โอ้ ปัจจุบันตุ๊เจ้าธุดงค์ลุยๆ หลายๆ เต๋มหนตางแพทย์ ก็สูจะหื้อเปิ้นไปธุดงค์ตางใดอะ ถ้าบ่ธุดงค์อันต๋ามบ้านคน ถ้าว่าไปธุดงค์แพะ ธุดงค์ป่า แล้วใผจะมาใส่บาตร ตุ๊เจ้าจะไปเยียะกิ๋นคนเดียว นึ่งข้าวคนเดียว เป๋นไปบ่ได้ อี่ป้ออี่แม่ จะไปหาหัวมันหน่วยไม้ ถ้าหน้าแล้งไปหาอะหยัง จะกิ๋นหัวบุกหัวก๋อย กิ๋นดิบกิ๋นแดงก็บ่ได้ ดังไฟก็บ่ได้ จริงๆ มันย่อยนะ อี่ป้ออี่แม่ ในองค์ศีลหรือว่าก๋านปฏิบัติ สายปฏิบัติของตุ๊พระเฮาน่ะ ถ้าตุ๊พระเฮาบ่ปฏิบัติ หรือตุ๊พระเฮาบ่ทำกิจวัตรกิจก๋านตึงวันเนี่ย ก็เป๋นเสมือนว่ามันก็อยู่ยาก จริงๆ น่ะ พระสงฆ์ลกหญ้าบ่ได้ก็ผิดนะ อี่ป้ออี่แม่ ลกหญ้า ถูมาเต๊อะ ยืนเยี่ยว นี่นะ ว่าเฮาว่าเดินยืนปัสสาวะ ก็ผิดนะ ต้องนั่ง เหมือนผู้หญิง ถ่มเสลดน้ำลายติดใส่ของเขียว ลกหญ้านี่ผากของเขียว ถ่มเสลดน้ำลายติดก็ผิด เนี่ย ผิด ว่าเฮาว่าอาบัติ แต่หมู่นี้มันป๋งได้ เนี่ย โอ้ มันย่อย อี่ป้ออี่แม่ 227 ข้อศีลของตุ๊เจ้า สาแหรกแตกออกไปแหม ว่าเป๋นทุลใจปาจิตตีย์เนี่ย โอ้ ไปแหมนัก เนี่ย พระสงฆ์องค์เจ้าก็เลยเดินตาง ก็อย่างว่าน่ะ มันมีฮ้ายก็มีดี มีดีก็มีฮ้าย อี่ป้ออี่แม่ เอาฟังกั๋นไปผ่อ แต่ละเรื่องละราว สถาบันตุ๊เจ้า บางคนน่ะ โอ้ย ไหว้พระไหว้หมาดีกว่าโล เอาไปว่าเผียปุ้นโล ไหว้พ่อไหว้แม่ดีกว่า เอ้ย ก็แม่น ก๋านจาคะบริจาคน่ะ แม้แต่คนพิการก็ได้ สัตว์เดรัจฉานก็ได้ ตุ๊พระผู้ทรงศีลก็ได้ แต่พระพุทธองค์เปิ้นได้ชี้แนะว่า ก๋านทำบุญกับสัตว์ 100 ครั้ง แน่ มันเต้ากับตานกับคนพิการนึ่งครั้ง ตานกับคนพิการ 100 ครั้ง คนทุลภาพเนี่ยนะ บ่เต้ากับว่าตานกับคนตี้มีศีล นี่ ศีลห้า ศีลแปด ตานกับคนศีลห้า บ่เต้าตานศีลแปด ตานศีลแปด 100 ครั้ง บ่เต้าตานสามเณรตี้มีศีล 10 ตานสามเณร 100 ครั้ง บ่เต้าตานกับพระสงฆ์ นี่ ก็เป๋นลำดับของมาจะอั้น อี่ป้ออี่แม่ คือก๋านปฏิบัติ เฮาก็จะมาตี๋ล้วนได้หมู่นี้นะ ก๋านธุดงค์ ก๋านจาริก โอ้ ก็เป๋นสิ่งตี้หื้อหันอยู่บ่อยๆ นะ พระสงฆ์ ครูบาอาจ๋ารย์ บางคนก็จาริกไป ทำไป โปรดศรัทธาไป ได้หยังเปิ้น พอหลวงต๋าอะหยังก็ตี้เดินธุดงค์ไขว้ประเทศนะ สุมาเต๊อะ ถนนส้นตี๋นแตกหมด พ่องก็เอาผ้าหัวหื้อย่ำ พ่องก็เอาดอกไม้เข้าปุ๋ย พ่องก็เอาน้ำเข้าหดตี๋น หลวงต๋าจุ่มนี่นะ หลวงต๋าหยัง หลวงต๋าจุ่มนี่ก็ น่ะ อี่ป้ออี่แม่ นี่คือก๋าน เปิ้นก็แสดงต๋ามหมู่บ้านเนี่ย เปื้อไปโปรดศรัทธา ศรัทธาใผบ่ได้แป๋งบ้านอยู่แพะอยู่ป่าเนาะ มันก็เป๋นจะอั้นไป อี่ป้ออี่แม่เนาะ โอ้ วันนี้ โอ้ โอ้ ได้ไตเติ้ล ให้ยาวไปหน่อย อี่ป้ออี่แม่จะรอฟังข่าวดีไอ้เนี่ย จะมีหลายเรื่องหลายราว ปกติจะอ่านทุกวันอาทิตย์นะ อี่ป้ออี่นะ อี่ป้ออี่แม่นะ 1 ทุ่ม วันอาทิตย์ 1 ทุ่ม ตี้คลื่นลำปาง 106.50 และก็ต๋อนเจ๊าของวันอังคารเหมือนกั๋น แต่เจ๊าก็จัดไปแล้ว นั่นจัดโดยพระอาจ๋ารย์ดนุพลกับพระ ปี้เน็ตไอ้ นี่ แต่เมื่อคืนนี่ถ้าพระอาจ๋ารย์เปิ้นเอิ้น พระอาจ๋ารย์มหาสมชาติเอิ้นมา สะกิดมาก็ ถ้าว่างก็ได้ออกอากาศ ถ้าบ่ได้ว่างก็บ่ได้ออกอากาศ วันนี้ว่างก็บ่ว่าง วันนี้ก็ถือว่าว่าง อี่โล เพราะเยียะเวลาหื้อว่าง อี่ป้ออี่แม่ ปรับเปลี่ยนหมดเนาะ คนตี้จะมาหาอาตมาภาพเดี๋ยวก็ต้องมาต๋ามเวลา 6 โมงเจ๊าเถิงเตี้ยงเต้าอั้น 11 โมงเต้าอั้น หลังจากนั้นก็จะบ่ได้ฮับแขกเนาะ เพราะเฮาจะอิด เพราะเยียะก๋านหลายอย่าง อี่ป้ออี่แม่ เฮาเป๋นตุ๊เจ้า เป๋นพระสงฆ์ อยู่วัดขี้โตนนี่เนาะ แต๊ๆ ก็อยู่สองโตนเนาะ แหมโตนน่ะเปิ้นก็เนี่ยหยังแต๊ก็บ่ได้ เนี่ย ก็ต้องยังทอนตั๋วเก่าหมด ก๋านญิง ก๋านจาย ก๋านสัพเพเหระเนาะ ตุ๊พระเฮา เพราะเณรมี แต่ก่อนเณรมีเป๋น 10 เป๋น 20 สมัยสอนหนังสือ สมัยก่อนเป๋นครูปริยัติ สอนหนังสือได้ 10 กว่าปี๋ ลาออกมาปี๋ 60 อี่ป้ออี่แม่ ก็วัดก็มีไผผ่อเนี่ย เตี้ยตุ๊ คนบ้านเปิ้นมาหา ก็อะหยังมาหา มันก็เป๋นก๋านเยียะ เฮาก็เลยสละว่า เออ เอา ปะเล่อ ครูมีปะเล่อ เอ้ย แต่ตุ๊เจ้าจะมาอยู่วัดนั่งนักนี่ก็บ่มี ก็เลยมานั่งนักนี่ เฮาก็สร้างไปแป๋งไป อันใดดีก็ปรับเปลี่ยนกั๋นไป ตะกี้พระอาจ๋ารย์มหาสมชาติก็อู้เนาะ ก็อู้เถิงว่า วันตี้ 15 นิมนต์ออกอากาศนะ โอ้ อันกับผม อาตมาภาพเนี่ย เพราะว่าเขาต้องไหว้ครูประจ๋ำปี๋ของอาตมาภาพจะเดือน 9 ออก 10 ค่ำ เดือน 9 ออก 10 ค่ำ ถ้ามันตรงวันเสีย ก็จะเลื่อน แต่ก็จะตรงเนี่ย อันเนี้ย ก็จะไหว้ครูเนี่ย มีครูหลายอย่าง ครูศิลปะ ศิลปิน ครูจ้อย ครูซอ ครู เป่า ครูห่า ครูอะหยัง ตี้เฮาได้สืบได้ซ่อนมา ครูหมด ครูหมอ ก็ว่ากั๋นไป ตี้ได้นี่มา พอประจ๋ำปี๋ ลูกเต้า ลูกแป้ง เต็มแพ็ค นี่ก็จะจัดบ่ใหญ่ ยองเอาเนี่ย เป๋นครูบา จะนำมาเลี้ยงครู ก็ครูหมายถึงคนตี้เฮานับถือ ไป เปื้อเฮาก็บ่ได้ทำ จะทำบุญหา คนก็ทำบุญ ก็เป๋นอันไป บ่เป๋นหยังเลย นี่คือความกตัญญู กตัญญูรู้คุณของลูก แต่ครูบาอาจ๋ารย์อยู่ เฮาก็เคารพ ท่านจากไป ส่ง ได้ก็ส่งบุญต่อ อาจ๋ารย์บรรจง หมู่สายเข้า ฟังอ่านโทรเข้าหาพระอาจ๋ารย์เต๊อะเน่อ พระอาจ๋ารย์เปิ้นใจ๊ มือถือในก๋านไลฟ์สด อาจ๋ารย์บอกเปิ้นจิ ถ้าเปิ้นนั้น ครับ ฟังตางเฟซบุ๊ก แม่กาบแก้ว เสนแก้ว ไปโทรมาเตื้ออีกนะ ค่ะ ค่ะ บอกแน่ครับ ฟังโทรหาพระอาจ๋ารย์สมชาติเน่อ อี่แม่ ถ้าคนใดโทรหาพระอาจ๋ารย์สมชาติ เพราะว่าโทรศัพท์อาจ๋ารย์เปิ้นหน้าจอแตก เจ็ดแปดสี แล้วก็ถ้าว่าโทรเข้ามาแล้วมันก็จะมีก๋านหยุดก๋านไลฟ์สด แล้วก็อี่ป้ออี่แม่ก็จะบ่ได้ยินอาตมาภาพ เพราะว่ามันใจ๊ บ่ได้พ่วงลิงก์ตรง ต๋อนนี้คือไลฟ์สดร่วมพระอาจ๋ารย์มหาสมชาติเน่อ อี่ป้ออี่แม่ ถ้าคนใดโทรมาฟังโทรเตื้อ ถ้าจะโทรมาก็เบอร์โทรของอาตมาภาพอย่างเดียวเนาะ อี่ป้ออี่แม่เนาะ เพราะเอาแหมเครื่องนึ่งไลฟ์ และแหมเครื่องนึ่งวางไว้ ก็เบอร์โทรก็ 087-182-0625 เนาะ ก็เอฟซีก็ส่วนมากก็คนเก่าๆ เดิมๆ คนใหม่ๆ บางคนเปิ้นก็ โอ้ ฟังนะ นี่เนาะ ไปเตสน์นั่นไปเตสน์นี่ หลายๆ บ้านหลายๆ จ้อง โอ้ย อี่แม่ฟังเน่อท่าน อี่แม่โทรมาจ้าง นี่เนาะ อี่แม่ก็อัน ใค่โทรเสียงตึกอะ แหม คนเฮาก็ว่าอั้น คนเฮาใค่โทรเสียงตึกเสียงตี้อะ มันโทรบ่ได้พระอาจ๋ารย์ แต่ใค่โทรกา อันกั๋วอู้กับเปิ้นจ้าง อี้โล อู้กับใจ๊กำพร้ากำเจ้าอย่างเดียวกั๋นหมด อี่ป้ออี่แม่ ถ้าคนใดหันอาตมาภาพนะ เอาไปตี้ไหนอาตมาภาพเป๋นคนตี้กั๋นเองเน่อ อู้เหมือนปกติ ผีบ้าเฮาก็อู้ ละอ่อนเฮาก็อู้ คนเฒ่าเฮาก็อู้ ละอ่อนเฮาก็อู้ อาตมาภาพเป๋นคนตี้อู้ได้ทุกสถานก๋ารณ์ เป๋นคนตี้เคารพในก๋านเกิดมาเป๋นมนุษย์ เฮาก็มีจิตวิญญาณเหมือนกั๋นหมด จะไปตื้อเปิ้นเหง้า จะไปตื้อเปิ้นเซอะ ไปตื้อเปิ้นต่ำเปิ้นต้อย เป๋นขี้ตูดขี้โม่ เป๋นคนพิการหันหน้ารังเกียจ อั้น อาตมาภาพเป๋นคนตี้ มีเมตต๋านะ เมตต๋าหรือว่า อันนี้คือความเป๋นมนุษย์เหมือนกั๋นหมด เพราะอาตมาภาพมาอยู่ในจุดๆ นี้ ถึงวันนี้กับบุคคลตี้เปิ้นมาหา ตี้เปิ้นตุ๊กอกตุ๊กใจ๋กั๋นนัก เต็มบ้านเต็มเมืองหลายจังหวัด สายแรกเข้ามา ใผหมดเน่อ สาธุ เจริญพร เจ้า นมัสก๋านเจ้า ก่ำลังฟังพระอาจ๋ารย์ เน่อ สาธุ โยมแม่ เจ้า บางคนเปิ้นจะบ่ได้ฟังวิทยุกะฮะ น่ะ เปิ้นจะโทรมาหา น่ะ อาจ๋ารย์สมบัติเหรอเจ้า สมชาติเว้ย สมชาติ เจ้า เปลี่ยนจื้อเปิ้นนะ น่ะ ประกาศลืมได้ไหม ประกาศลืมเนี่ยเนาะ แต่อัน เปิ้นก็อยากได้ฟังก้า ฟังนี่มันลางเตื้อเปิ้นก็ฟอเฟซบุ๊กไลฟ์เนี่ย บางท่าน อ๋อ เปิ้นฟอเฟซบุ๊กไลฟ์ เจ้า สาธุ ฟังพระอาจ๋ารย์เสน่ห์กะหลงอยู่เน่อ เจ้า เพราะว่า เข้าใจ๋ดี สาธุ สาธุ โทรมาเป๋นก๋ำลังใจ๋นะเจ้า สาธุ โยมแม่ สาธุเน่อ เจ้า เจ้า นมัสก๋านเจ้า เจ้า พอดีมันพ่วง พอเท่ากับอันเฟซบุ๊กไลฟ์ร่วมใช่ไหม อาจ๋ารย์เปิ้นไลฟ์อยู่ แล้วก็เปิ้นดึงอาตมาภาพเข้าไปนั่งอยู่ตวยในห้อง พอเท่ากับห้องไลฟ์นะ มันจะในห้องส่วนตั๋ว เดี๋ยวอาจ๋ารย์เปิ้นก็อยู่ตางใด ผมก็ได้ถาม อาตมาภาพอยู่อำเภอแจ้ห่ม แหม อยู่อำเภอแจ้ห่ม แต่เดี๋ยวมันทันยุคทันสมัยนะ อี่ป้ออี่แม่เนาะ อ่ะ เฮามาฟังข่าวฟังคราวกั๋นต่อ ฟังข่าวฟังคราวกั๋นต่อ เรื่องหยังวะนี่นะ พอดี โอ้ ไปค้นไปค้นมา ก่ำลังจัดแจ๋งอันเกี่ยวกับเอกสารต่างๆ จะเก็บไว้เป๋นอย่าง เป๋นอย่าง เป๋นเรื่อง เป๋นเรื่อง มันนัก อี่ป้ออี่แม่ อาตมาภาพแต่งนะ เป๋นปันๆ กว่าเรื่อง อันตี้เป๋นซอก็มี เป๋นข่าวก็มี ฮ่ำบอกไฟก็มี เป๋นเจื้อ เป๋นเจื้อ เป๋นจ้อย อะหยังก็มีหมด จะเก็บไว้รวม รวม รวมมา ตะกี้ไปหันใส่ว่า อะหยังนะ ข่าวกำพร้านกปอเฮยนะ กำพร้านกน้อย กำพร้านกปอเฮย อันนี้เกี่ยวกับลูกกำพร้าเหมือนกั๋น เหมือนว่าเกยอ่านออกสถานีแล้ว แต่ว่าอันนั้นมันมีเกิ่งเดียว อันนี้ปอแต๊แม่น้า อันน่ะ อันนี้กำพร้านกปอเฮย อี่ป้ออี่แม่ เกยได้ยิน เกยได้ยินหรือว่าเกยได้ฟังต๋ำนานก่อ ตี้ว่า เอ้า ป้อเลี้ยงลูก มีปัญญาเลี้ยง สุดท้ายมาห่อข้าวหื้อลูกไปกิ๋นในป่า นี่เนาะ ไปจี๋ก้นน้ำคอก อี่ป้ออี่แม่ก็คงจะฮู้จัก รุ่นนี้ฮู้จักหมดละ คนตี้ฟังรายก๋านนี่ จี๋ก้นน้ำคอกก็คือเอาไม้ซางน่ะมาแป๋งน้ำคอกสะปาย จี๋ก้นน่ะใจ๊ลูกไปตักน้ำลูก ใจ๊ลูกไปตักน้ำ เอ้ย ตักกะตึ้มเต๋มมาหา ตักน้ำเต๋มมาหาป้อเน่อ อี่ลูก โอ้ย เสียว่าบ่อน้ำคอกมันหัวก้น ลูกน้อยมันฮู้ ตักตะหื้อก่ำเต๋ม ตักตะหื้อก่ำเต๋ม ป้อก็หนีละลูก หนีไปอยู่บ้านอยู่จองเนี่ยละลูก ไปอยู่ในป่า ดับจิตต๋ายก๋ายเป๋นนกปอเฮย อี่ป้ออี่แม่ลองฟังข่าวก่อนเน่อ เรียกว่ากำพร้านกปอเฮย มันจะต่อเนื่องกับปอแต๊แม่น้าเนาะ แล้วมีปัญญาเลี้ยงลูกเต้า อันนี้เป๋นต๋ำนานบ่าเก่าเปิ้น บางคนก็ว่าอี่หวกจ้ำเจ้า อี่เนาะ อ๋อ ลูกแต๊ได้กิ๋น ลูกตั๋วนี่ได้กิ๋นของดีของลำ เอ๊ะ ลูกติดผัวเนี่ย เอาอี่หวกเป๋นๆ ใส่ในถ้วย หื้อลูกน้อยจ้ำนะ หื้อลูกเลี้ยงจ้ำ อี่หวกก็ดิ้นดุกดิกดุกดิก โอ้ย ปั้นข้าวมาจ้ำ ละอ่อนเนี่ยก็จ่างว่า จอดจอด น้องขออันเนี่ย ก็ปี้ขอจ้ำ นี่นะ ปี้ขอจ้ำเจ้า นี่นะ กำเก่าเปิ้นว่านะ ปี้ขอจ้ำเจ้า โอ้ จะกิ๋นข้าวกับอี่หวกดิบ เปิ้นว่า โอ้ย มันมีก่ะ มีหลายอย่างต๋ำนาน อี่ป้ออี่แม่ อย่างเกยเล่าหื้อฟังกั๋น ตี้แม่เฒ่า อันนี้ก็ ลูกใป๊แม่ผัว กิ๋นข้าวอัวปิ๋งนะ กำม่วนนะ พ่อง เอ้า เสียงเงียบไป โอ้ เสียงจะได้เงียบไป เสียงเงียบหายไปจ้ะ สาธุ สาธุ เสียงหายไป เสียงของท่านอาจารย์เสน่ห์กาหลงหายไปเด้อ ท่านอาจารย์เสน่ห์กาหลง โอ้ อย่างใดเสียงหายไปเสียแล้ว น่าจะมีปัญหาเรื่องอันอย่างก็อินเทอร์เน็ตของท่านอาจารย์ตังปุ้นเด้อ ศรัทธาญาติโยม รอท่านอาจารย์เสน่ห์กาหลงกำนะ เชิญเข้าหน่อย เพิ่ม ไม่สามารถเพิ่มผู้เข้าร่วม บุคคลนี้ไม่สามารถเข้าร่วมเนื่องจากปัญหาทางเทคนิค ท่านอาจารย์เสน่ห์กาหลง เดี๋ยวรอแป๊บนึ่งเนาะ โอ้ ก่ำลังจะฟังม่วนๆ ท่านอาจารย์ก่ำลังจะอู้เรื่องอันนกอะหยัง ศรัทธาญาติโยม ลูกน้อย ป้อเขยไปตักน้ำ ต๋ายไปก๋ายเป๋นนกอะ โอ้ อย่างใดฮะ ท่านอาจารย์สงสัยจะเป๋นโทรศัพท์ของท่านอาจารย์กา อาจารย์เสน่ห์กาหลง เดี๋ยวขอประสานต่อสักกำนะ รอแป๊บนึ่ง ท่านอาจารย์ปิดโทรศัพท์แล้วเข้ามาใหม่พอแล้วครับ ท่านอาจารย์เสน่ห์กาหลง ถ้าดูในไลฟ์สดผมอยู่นะ ท่านอาจารย์ ตะกี้ผมเชิญเข้าแล้ว มันก็บ่เข้าเนี่ย แสดงว่ามันจะต้องมีอะหยังหลุดสักอย่างเนาะ ท่านอาจารย์เสน่ห์กาหลง สัญญาณหลุดไป ศรัทธาญาติโยม โอ้ อย่างใดนี่ทำเป๋นกั๋นแล้วกา เสียดายเนาะ อย่างตี้ได้ฟังต้านอาจ๋ารย์เสน่ห์กาหลง ได้ฮ่ำค่าวฮ่ำเครือต่างๆ ม่วนดีนะ ค่าวของต้านอาจ๋ารย์เสน่ห์กาหลง เปิ้นได้ประพันธ์เอง เปิ้นแต่งเอง เปิ้นแต่ง เปิ้นประพันธ์เอง แล้วก็อ่านเอง เล่าเองนี่มันได้อารมณ์ ต๋อนแต่งเปิ้นก็ขัดเกลาสำนวนเต๋มตี้แล้วนะ แล้วก็เวลาเปิ้นเรียบเรียงเรียบร้อย แล้วก็เอามาเล่าศรัทธาฟังนี่มันก็ม่วนเนาะ ต๋อนนี้อย่างใดฮะ ติดต่อเปิ้นเพิ่ม ขอให้เสวกเข้าร่วมการแพร่ภาพสดใช่ไหม หากยอมรับเขาจะเข้าร่วมวิดีโอด้วยเสียงเท่านั้นได้ คุณกำลังกำหนดกลุ่มให้เป็นสาธารณะ ทุกคนจะสามารถรับชมการถ่ายทอด หลุด หลุดครับ ต้านอาจ๋ารย์เข้ามาใหม่เน่อ ต้านอาจ๋ารย์ ต้านอาจ๋ารย์เข้ามาแหมใหม่เน่อครับ อาจ๋ารย์เสน่ห์กาหลง ต้านอาจ๋ารย์นั้นได้ดูตางนี้อยู่เนาะ ต้านอาจ๋ารย์ลองเข้ามาใหม่ เข้ามาใหม่ เข้ามาใหม่ ต้านอาจ๋ารย์เสน่ห์กาหลงเข้ามาแหมใหม่ อยู่ไหนแล้ว ตะกี้มันหลุดไปเฉยเลยอะ อาจ๋ารย์ โอ้ ผมอู้คนเดียวแอบๆ อาจ๋ารย์นั้น อาจ๋ารย์ใจ๊ตั๋วนี้ได้ก่ออาจ๋ารย์ แหมตั๋ว ใจ๊แหมตั๋วเข้ามาผ่อแล้วครับ ตั๋วนั้นมันหลุดไป ผมบ่เข้าใจ๋ว่ามันเป๋นหยังครับ บุคคลนี้ไม่สามารถเข้าร่วมได้ เนื่องจากปัญหาทางเทคนิคนะครับอาจ๋ารย์ ปัญหาทางเทคนิคแสดงว่าของอาจ๋ารย์ปะ อาจ๋ารย์ลองใจ๊อันแหมอันเฟซบุ๊กของอาจ๋ารย์แหมตั๋วแล้วครับ เฟซบุ๊กของอาจ๋ารย์แหมตั๋วเข้ามา เดี๋ยวผมลองเชิญผ่อ ตะกี้อู้คนเดียวแอบๆ ล่ะ เป๋นต๋าดีเอ็นดูเนาะ อาตมาได้ยินเสียงตรงนี้มันเงียบไป ญาติโยมก็เลยว่า เอ๊ะ เกิดหยังขึ้น ก็เลยได้เข้ามาเช็คดู ปรากฏว่ามันหลุดไปอะ หลุดไป หลุดไป เข้ามา เข้ามาใหม่ครับ ต้านอาจ๋ารย์เสน่ห์กาหลง ใจ๊เฟซบุ๊กอีกตั๋วนึ่งได้ก่อ ถ้าจะโทรใจ๊วิธีโทรศัพท์เข้ามา ก็โทรศัพท์เครื่องนี้ก็เปิดได้เหียซะ ถ้าเป๋นกู้เตื้อนี่แก้ไขได้ ก็คือใจ๊โทรศัพท์แหมเครื่องเนาะ ถ้ากรณีอย่างอี้ปุ๊บก็ใจ๊โทรศัพท์โทรหาต้านอาจ๋ารย์ก็ได้ มาแล้วครับ อ๋อ มาแล้วครับ ต้านอาจ๋ารย์เสน่ห์ อันนี้อันใหม่กะ อาจ๋ารย์กดซ้ำกะครับ มันบ่มีตั๋วนั้นเข้าอาจ๋ารย์ครับ มันมีตั๋วตี้อัญเชิญน่ะ อาจ๋ารย์ดูหน้าจอก่อครับ อาจ๋ารย์เสน่ห์กาหลง อาจ๋ารย์เสน่ห์กาหลง ต๋อนนี้ก่ำลังเชื่อมสัญญาณกั๋นเน่อศรัทธา อาตมาขอสุมาอภัย ตางเทคนิคขัดข้อง ของต้านอาจ๋ารย์เสน่ห์บ่ขึ้น บ่ขึ้นแบบอันนี้นะศรัทธา บ่ขึ้นแบบเชิญเข้ากล้องอะ เป๋นทั่วไป ดูครับ ดูครับ ต้านอาจ๋ารย์เสน่ห์กาหลง มัน ของอาจ๋ารย์มันบ่มีตั๋วอันหยังก่อครับ ลูกศรจี้ ลูกศรจี้หื้อเฮากดอันเชิญเข้ากล้องครับอาจ๋ารย์ อาจ๋ารย์ได้ปิดอะหยังก่อ ความคิดเห็นใหม่หนึ่งรายการ อันนี้คือความขัดข้องทางเทคนิคเนาะ ศรัทธา อ่ะ ศรัทธา อี่ป้ออี่แม่ตางเจียงใหม่ ลำปูน ลำปาง อาจ๋ารย์กดเชิญใหม่ครับ เชิญใหม่ครับ มันบ่มีลูกศรจี้หื้อกดครับอาจ๋ารย์ ของคนอื่นมันมีลูกศรจี้นะ แต่ของอาจ๋ารย์บ่มี ของอาจ๋ารย์เสน่ห์กาหลง มาไหน ไหน มาแล้วยัง อันนี้คือความขัดข้องทางเทคนิคเนาะ ศรัทธาญาติโยมตี้อยู่ตางบ้าน โอ้ ยังได้เงียบไป อยู่ดีๆ มันเงียบไปอี้นะ เอาเชิญใหม่ เอาอาจ๋ารย์ เอามาหรือยัง อาจ๋ารย์เสน่ห์มาหรือยัง อ่ะ มันเขียนว่าถูกปฏิเสธนะครับอาจ๋ารย์ อย่างใดนี่ อย่างใดนี่ ท่านอาจ๋ารย์เสน่ห์นี่ ถูกปฏิเสธว่ะ โอ้ ศรัทธาญาติโยมเกรงใจ๋มากเนาะ เกรงใจ๋ศรัทธาตี้ฟังอยู่ตางบ้าน อ๋อ ฟังอยู่ตางบ้านละคุกคักติดขัดอย่างอี้เนาะ ขอสุมาอภัยอย่างสูง ขอสุมาอภัยอย่างสูง เอ้า ท่านอาจ๋ารย์เข้าหรือยัง กำลังเข้าร่วม เชิญเข้าร่วม กำลังเข้าร่วม มันอยู่ดีๆ ก็หายไป ท่านอาจ๋ารย์รับเลย ผมรับแล้วนะ ครับผม กำลังเข้าร่วม อ๋อ ได้แล้วยังอาจ๋ารย์ ภาพอาจ๋ารย์บ่ออก แต่ได้ยินเสียงครับ ครับผม โอ้ โอเค บ่หันภาพ แต่ได้ยินเสียงครับ อาจ๋ารย์นิมนต์เลยครับ ครับผม แต่เสียงอาจ๋ารย์ส่งนะครับ เดี๋ยวนี้ ฮะ เสียงอาจ๋ารย์ส่ง เงียบเลยเนาะ ครับผม อาจ๋ารย์อู้ได้เลยครับ ครับผม ตะกี้อู้เถิงไหนหมด ตะกี้มันขัดข้องหยังฮู้ อี่ป้ออี่แม่ มันขัดข้องหยังฮู้ เดี๋ยวอัน รอออกรายก๋านแล้วก่อยแป๋งกั๋นใหม่หน่อย อันพระอาจ๋ารย์เนาะ ครับผม เอาตัดข่าวเลยครับอาจ๋ารย์ครับ ครับผม อ่ะ มาข่าวเถิงว่านกฟอง ข่าวนกฟอง แม่ลองฟังก่อนเนาะ ครับผม โอ้ยหนอ ตุ๊กขังกำยังตอบน้อง ตัวในแห่งห้อง แม่มาลานี้ แม่ตายลาเป๋นผี มอดมวยจากลูกหลาน หนหนอใส่ใจ๋ แม่เหยแม่ข้า ปุณเวทนาโศกตุ๊กข์ ลูกหากว่าไป ทำใจ๋ลูกบ่มี ยังคอยอยู่กับป้อไทย ให้บอกซอยดูไปจ้อยวอยเมื่อ ต๋ามก็มีคุณค่า เปลี่ยนใจ๋ไปมีแม่นาแลกเก้าหน แม่แก้วสอนฮักตาทำใจ๋ ก้นอู้กับป้อก่อนนะ บอกป้อนะ ป้อเต้าได้แม่ใหม่เต้าอัน เดินแลขอดี เอาใจ๋เสียงหั้นบอกแม่แต๊ อยู่ในปกติออกไปอย่างนี้ เป๋นงูจ้องแจ้เห่านำ ราตรีค่ำเจ๊า ป้อเจ้าบ่หัน จ้วยป้อองค์คำ จังตั๋วลูกน้อย มีสักเต้าเกิดคอย เครื่องแต่งเป๋นฮ้อยกล่าวอยู่ ป้อฟังกำนี้ แม่ใหม่มันฮู้จื้อ ป้อไปก๋านแล้ว ลับหลังบ่หัน แม่ใหม่ใจ๊นั้น ตุ๊กใจ๋ลูกนา มือจิหอบหัว เปิ้นบอกนา แต่นี้ว่า ใจ๋ดำกำกี้ อุตส่าห์ดีแต่งกำนา วันเดียวนี้ ลูกตุ๊กใจ๋ดำ น้ำต๋าย้อยน้ำ ฟังลงอาบเบา บางเตื้อบางที เก่งจันเฒ่า ก้อยกิ๋นบรรเทา ต้นต้อง ตี้จะแต่งเหลือ ตั้งถ้วย เสียงหายไปแหมเนาะ อาจ๋ารย์ เสียงหายไปเนาะ โอ้ อาจ๋ารย์ บ่ได้เรื่องแล้ว เอา ศรัทธาญาติโยม วันนี้ก็คงเป๋นก๋านละ เดี๋ยวอย่างใด วันอื่นนะ จะเอาต้านอาจ๋ารย์เสน่ห์กาหลงมาปบปะกับศรัทธาญาติโยม ใจ๊วิธีอื่นเอาเนาะ วิธีนี้เสียงก็บ่สมบูรณ์ ศรัทธา เสียงบ่เสถียร เดี๋ยวอาตมาถ้าจะหาตางใจ๊วิธีอื่น ถ้านิมนต์ต้านอาจ๋ารย์ เสียงมันหายไปเลยอะ เนาะ ก็วันอื่นก็จะเชิญนิมนต์ต้านอาจ๋ารย์มาออก แล้วก็อาจจะใจ๊เป๋นระบบโทรไลน์ หรือว่าโทรศัพท์ไปเลย จะได้เสียงตี้ชัดเจน อันนี้เสียงมันบ่ชัดเนาะ เสียงมันเป๋นสัญญาณแบบเฮาโทรอันเนี้ยกะ โทรไลน์กะ โทรอย่างเนี้ย มันเสียงมันบ่เสถียร เสียดายเต๊อะนะ อันกำข่าวอันนี้จัดม่วน แต่ก็บ่ได้เต็มเวลาสักกำเนาะ เอาละ ศรัทธาญาติโยมตังหลาย เกรงใจ๋ศรัทธาตี้ฟังอยู่ตางบ้าน เกรงใจ๋ต้านอาจ๋ารย์เสน่ห์กาหลงมาก นิมนต์ต้านอาจ๋ารย์มาออกรายก๋านตวย แล้วก็เสียงมันบ่เสถียรเนาะ มันบ่เรียบร้อย ถ้าอยู่ตี้แหมบ่เมินละ ศรัทธา ถ้ากลับไปตี้สำนักงานตี้กุฏิ ก็จะเป๋นคอมพิวเตอร์ตี้มีลิงก์สัญญาณของตั๋วเอง อันนั้นก็จะใจ๊ออกไมค์ออกอย่างนั้นก็จะสะดวกขึ้นแหมหน้อยเนาะ ต้องขอขอบคุณต้านอาจ๋ารย์เสน่ห์กาหลงตี้พยายามเอาเรื่องราวดีๆ มาบอก มาแบ่ง มาปั๋น มาสู่ มาอู้ มาสู่ มาเล่าหื้อศรัทธาญาติโยมได้ฟัง ในรายก๋านของอาตมา 1 ชั่วโมงมีความหมายนะศรัทธา ในก๋านอนุรักษ์ฮักษากำค่าวกำเครือ กำค่าวกำเครือนี้เป๋นเหมือนกับเปิ้นฮ้องว่าบท ถ้าภาคก๋างเปิ้นก็บทกลอนเนาะ กวีนิพนธ์หรือว่ากลอน กลอน คนตี้เขียนกลอนได้เก่งเปิ้นเรียกว่ากวี กวีก็บ่ใจ้ว่าใผก็จะเป๋นได้นะศรัทธา ต้องเป๋นคนตี้มีคลังความจ๋ำ ความฮู้ความสามารถในเรื่องของเรื่องราวอันเป๋นวัฒนธรรมประเพณีต่างๆ หรือว่ากำค่าวกำเครืออย่างต่างๆ ตี้ได้ฮ่ำได้เฮียนจากครูบาอาจ๋ารย์มา มันก็มีส่วนเนาะ ในก๋านตี้จะเอามาเป๋นต้นแบบ เอามาเป๋นข้อมูลในก๋านตี้จะสื่อสารกับคนตังหลายต่อไป ต้านอาจ๋ารย์เสน่ห์กาหลงนี่เป๋นนักเฮียน นักศึกษาศรัทธา ไปตี้ไหนเปิ้นก็ไปเก็บเอาความฮู้หั้นนี่มา มีครูบาอาจ๋ารย์นักนะ เปิ้นก็จะมีก๋านไหว้ครูในวันตี้ 15 นะ ตรงกั๋นเหีย ปี๋ตึงปี๋เอามาตรงกั๋นวันเดียวกั๋น อาตมาบ่ฮู้จะถอยไปตางใดแล้วต๋อนนี้นะศรัทธา วันตี้ 15 ได้นัดหมายกับศรัทธาญาติโยมไว้แล้วตวย อันนี้ตรงกับงานสองงานเนอะ งานของท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม พระครูอภิวัฒนวิกรมตี้เปิ้นจะวางศิลาฤกษ์เนาะ ก็คือบ่ใจ้งานของท่านอาจ๋ารย์พระครูโดยตรง เป๋นงานของจังหวัดเจียงใหม่ งานของก๋านสร้างพุทธมณฑลจังหวัดเจียงใหม่ จะมีก๋านวางศิลาฤกษ์ ในวางศิลาฤกษ์พุทธคยาจ๋ำลองเนาะ ตี้จะเอามาสร้างไว้ตี้พุทธมณฑล ตี้อำเภอดอยหล่อ จังหวัดเจียงใหม่ของเฮา ก็จะสร้างกั๋นเร็วๆ เนี้ยศรัทธา บ่าเดี่ยวนี้สำนักงาน แม่บุญนัก วุฒิเดช อย่าเพิ่งโทรมาเต๊อะ สำนักงานตี้อัน งานตี้พุทธมณฑลก็เริ่มสร้างแล้ว แล้วก็เตรียม ฟังตังใต้ตังเหนือละ หลายลุหลาย เนาะ ศรัทธาญาติโยมเอ๋ย อาตมานี้วันนี้ม่วนใจ๋เนาะ ม่วนใจ๋กับอันโทรศัพท์เสีย ตี้ คือบ่ได้เสียดายหรอก แต่ว่ามันมีปัญหาอย่างเงี้ย คนตี้บ่ฮู้เปิ้นบ่ได้ผ่อเฟซบุ๊กนะ แล้วเปิ้นก็บ่ได้ฟังจากตี้ลำปาง ตะกี้นี่คนลำปาง เปิ้นบ่ได้ฟังสถานีวิทยุ อันลำปางนี่อีกรูปนึ่งเปิ้นออกอากาศอยู่ แกก็จะกวนจะโทรมาน่ะ เปิ้นบ่ได้ฟังจากอันไลฟ์สดเนาะ เพราะเปิ้นบ่มี แล้วก็มันก็ทำหื้อสัญญาณนี่มันตัด มันขาด มันกระท่อนกระแท่นไปติ๊กๆ นี่ วันนี้ศรัทธาถ้าจะอึดอัดเหมือนกับอาตมาเหมือนกั๋นแล้วเนาะ ขอสุมาอภัย เอา ตะกี้อู้เถิงเรื่องของพุทธมณฑลตี้อำเภอดอยหล่อ จังหวัดเจียงใหม่ ต๋อนนี้ได้รับก๋านอนุมัติจากเจ้าหน้าตี้เป๋นขั้นเป๋นต๋อนไปเรียบร้อยหมดแล้วเนาะ จากตางสำนักพุทธเป๋นผู้ดำเนินเรื่อง ไปขอใจ๊สถานตี้เป๋นตี้ราชพัสดุ ก็ต้องผ่านขั้นต๋อนจากผู้ว่าไปเถิงปุ้นน่ะ ศรัทธา สำนักนายกไปเถิงผู้หลักผู้ใหญ่เบื้องบน เป๋นตี้ราชพัสดุ ต๋อนนี้อนุญาตหื้อใจ๊พื้นตี้ 190 กว่าไร่นะ ศรัทธา 190 กว่าไร่ในก๋านสร้างพุทธมณฑลของจังหวัดเจียงใหม่ ต๋ามระเบียบก๋านของก๋านใจ๊ตี้ดินราชพัสดุ ก็จะสร้างอาคารสำนักงาน อาคารหอประชุม แล้วก็หลายอย่าง หลายอย่างเนาะ ตี้จะสร้างในพุทธมณฑลหื้อเป๋นสัญลักษณ์ของจังหวัดเจียงใหม่ของเฮา โดยเฉพาะสถานตี้ตี้ในก๋านทำกิจกรรมต่างๆ ตางพระพุทธศาสนาก็จะทำตี้หั้น ซึ่งอำเภอดอยหล่อ อำเภอจอมตอง สันป่าตอง แถวสายใต้นี้ก็เป๋นดินแดนแห่งนักบุญ ศรัทธาญาติโยม ติดกับเมืองลี้ ติดกับเมืองละปูน บ่ไก๋กั๋น เจียงใหม่ก็บ่ไก๋ ลำปูนก็บ่ไก๋นะ ไปมาหาสู่กั๋นสะดวก ก็เหมาะสมตี้จะสร้างพุทธมณฑลขึ้นตี้อำเภอดอยหล่อ ท่านอาจ๋ารย์ของเฮา ท่านพระครูอภิวัฒนวิกรม ในฐานะของผู้ขับเคลื่อนงานในมอบหมายของหลวงป้อเจ้าคณะจังหวัด ก็ได้ทำหน้าตี้เป๋นผู้ประสานงานขับเคลื่อนงานทุกอย่าง ตะกี้ก็เอาเอกสารหยังมาหื้อผ่อ โอ้ ปวดหัวมึนหัว ตี้แรกว่างานบ่ใหญ่ บ่าเดี่ยวนี้ก๋ายเป๋นงานใหญ่ตี้สมเด็จเนาะ จะกรรมการมหาเถรสมาคม สมเด็จเจ้าคณะหนเหนือเนาะ จะได้เดินทางมาเป๋นประธานฝ่ายสงฆ์ ประธานวางศิลาฤกษ์ ก็เลยจะก๋ายเป๋นงานตี้จะต้องเตรียมตั๋วกั๋น ทุกภาคส่วนก็จะต้องจ้วยกั๋น แต่อาตมานี้ก็คงยืนต๋ามเวลาเดิมนะเนาะ คือจะต้องทำกิจกรรมตี้ลำปาง บ่ได้มาจ้วยท่านอาจ๋ารย์ตี้ดอยหล่อ ปกติถ้ามีงานอย่างอี้นี้จะอยู่เคียงข้างจ้วยเหลือครูบาอาจ๋ารย์ตลอด แต่นี้นี่บ่ได้มาแล้ว ศรัทธาญาติโยม เพราะงานของเฮามันตรงกั๋น ตะกี้ก็ตรงกับท่านอาจ๋ารย์เสน่ห์กาหลง บ่าเดี่ยวนี้ ตรงกับของท่านอาจารย์พระครูอภิวัฒนวิกรมแหม ก็คงจะต้องเลือกอยู่กับทำงานของตั๋วเก่าหื้อเสร็จสิ้นไปก่อนเนาะ เสร็จสิ้นภารกิจภาระอิดไปก่อน โยมแม่กาบแก้ว ศรีอินทร์แก้ว ฟั่งโทรแต่เนาะ ตะกี้จะสื่อสารอย่างหัวปุ้นน่ะแม่ หลังจากจบรายการ 4 ทุ่มปะเนาะ 4 ทุ่มสัก 5 นาทีค่อยโทรมาเนาะ ใจ๊โทรศัพท์เครื่องตี้แม่โทรเข้าตะกี้นะ ไลฟ์สดอยู่นี่นะ แหมเครื่องเมี้ยแม่แล้วไปละเนาะ วันพูกจะเอาไปซ่อม ซ่อมลำปูน ถ้าจ๋ำได้ ถ้าจะเข้าไปเจียงใหม่ก็ขอไปเปลี่ยนอันกระจก ถ้าจะดี ถ้าบ่ดีก็มีปัญหาว่าจะไลฟ์สดอย่างใดวันต่อไปเนี่ย อิดใจ๋อะละเหมือนกั๋น มันจะมีปัญหาอย่างเงี้ย คนนั้นคนนี้โทรเข้ามาแล้วก็โทรสื่อสารกั๋นได้เนาะ ก็จะมีงานมีก๋านของครูบาอาจ๋ารย์ต่างๆ ก็ของอาจ๋ารย์วรรณชัยนี่วันตี้ 9 นะฮะ อาตมาก็จะไปจ้วยเปิ้นอยู่ อ่ะ ศรัทธาอี่ป้ออี่แม่ ตะกี้นี้ท่านอาจ๋ารย์เสน่ห์กาหลงเข้ามา กะว่าจะหื้อเปิ้นอู้เรื่องค่าวเรื่องเครือต่างๆ ก๋ายเป๋นว่าสัญญาณมันติดๆ ดับๆ เนาะ สัญญาณมีปัญหา สัญญาณมีปัญหา เชิญเปิ้นเข้ามาแล้วก็ โอ้ อู้กั๋นสักกำเดียวเนี่ย ศรัทธาญาติโยม สัญญาณเสียงก็บ่ดีแหม มันก็เป๋น มีอันแก้งเหียเนาะ วันนี้เนาะ อยากจะหื้อศรัทธาญาติโยมได้ฟังค่าวฟังเครือม่วนๆ ก็เลยได้ฟังบ่ครบบ่จบเสียกำ ตะกี้ก็อู้จ๋ากั๋นไปเถิงต้นชั่วโมงตะกี้อาตมาได้อู้เถิงตี้ลำปางเนาะ ตะกี้ได้จัดรายก๋านไปตี้ลำปางเนาะ ศรัทธาญาติโยม ได้อู้เถิงว่า พระพุทธเจ้าได้บอกคุณธรรมตี้จะสร้างประโยชน์หื้อกับมนุษย์ หรือว่าคุณธรรมตี้จะทำหื้อเฮาเป๋นตี้ฮักของคนตังหลาย คุณธรรมหรือว่าสิ่งตี้จะต้องมีสำหรับคนตี้ต้องก๋านหื้อคนฮัก หื้อคนฮัก หื้อคนหุม หื้อคนเคารพ หื้อคนนับถือ เปิ้นก็มีธรรมะสำหรับคนตี้มีความต้องก๋านแบบนี้อยู่ ศรัทธา เรียกว่าธรรมะตี้จะทำหื้อเฮาได้ประโยชน์ในปัจจุบันอย่างครบถ้วนบริบูรณ์ ก็คือธรรมะสำหรับก๋านใจ๊ชีวิตอยู่ในชีวิตปัจจุบันของเฮานี้นะ มีอยู่สี่อย่างตวยกั๋น ใผมีคุณธรรมนี้อยู่ในตั๋วแล้ว คนนั้นจะมีเสน่ห์ มีเสน่ห์เป๋นตี้ฮักของคนตังหลาย มีอยู่สี่อย่างก็คือตานนะ ปิยวาจา ตาน ปิยวาจา อัตถจริยา แล้วก็สมานัตตตานะ ศรัทธา เริ่มต้นแล้วเนี่ยก็คือตาน ตานนี้ก็ศรัทธาญาติโยมฮู้อยู่แล้วเนาะ คือก๋านหื้อ ก๋านหื้อทั่วไปเนี่ย ศรัทธา ผู้ให้ย่อมเป๋นตี้ฮักของผู้ฮับแน่ คนตี้เอาของไปแจกกา เอาของไปหื้อคนอื่นกา ไปจ้วยเหลือคนอื่น มีน้ำใจ๋หยิบยื่นความจ้วยเหลือไปจ้วยคนอื่น บ่ว่าจะในยามปกติ หรือว่ายามเข้ายากหมากแปง ยามตี้เกิดทุพพิฆภัยต่างๆ น้ำท่วมก็ดี ไฟไหม้ก็ดี เกิดเหตุก๋ารณ์อะหยังต่างๆ ขึ้น นี่ ถ้าเฮาไปจ้วยเหลือเปิ้น เอาน้ำไปหื้อ เอาเสื้อผ้าไปหื้อ เอาอาหารก๋านกิ๋นไปหื้อ โอ้ คนตี้เปิ้นประสบภัยพิบัติต่างๆ ก็จะมีความฮู้สึกตี้ดี มีก๋ำลังใจ๋ และตี้สำคัญก็คือ เอาง่ายๆ เปิ้นก็ฮักอะ ฮักคนตี้เอาข้าวเอาของไปหื้อ เปิ้นก็จดจ๋ำจื้อเสียงเรียงนามไว้ วันนึ่งวันใดมาปบมันบ่แน่ ศรัทธา อย่างอุทกภัยก็ดี อัคคีภัยก็ดี วาตภัยก็ดีนี่ มันต๋อนนี้มันเกิดกับเฮา กับคนอื่น แต่บ่แน่ว่าวันนึ่งมันก็อาจจะเกิดกับเฮาก็ได้ ใผจะไปฮู้อนาคตเนาะ มันบ่ใจ้เลือกหรอก พายุถ้ามันจะเข้า มัน โอ้ บ้านนี้บ่เข้าเน่อ คนมีบุญ มันบ่สนใจ๋ มันก็เข้าไปต๋ามร่องของมรสุม ร่องของพายุ ฝนตกกา น้ำท่วมกาเนี่ย ศรัทธา มีอยู่เป๋นประจ๋ำ บางครั้งบางทีนี่บ่น่าเจื้อว่าจะเกิด โอ้ ฝนเทลงมา เทลงมาจุดเดียวอะ คืนฮุ่งวันค่ำ น้ำบ่เกยท่วมก็ท่วมเนี่ย ศรัทธา ตี้อยู่บนเนินบนเขาแต๊มันน้ำท่วมได้อย่างใด มันเป๋นน้ำท่วมไหลหลาก น้ำป่าไหลหลากลงมา มีอยู่ครั้งนึ่งเนาะ ตี้จังหวัดลำปางเนี่ย โรงพยาบาลแจ้ห่มเนี่ย บ่าก่อนนี้อยู่ตี้ อยู่ในตี้ต่ำ เวลาฝนตกบ่าใดก็น้ำท่วม ฝนตกบ่าใดก็น้ำท่วม เปิ้นเลยย้ายไปอยู่ตางเลี่ยงเมือง อยู่บนดอยปู้นน่ะศรัทธา อยู่บนดอยจ๊อกป๊อกปู้นน่ะ อยู่บนดอยคือเนิน เป๋นเนินขึ้นไป เออ สบายปลอดภัยจากน้ำท่วม โอ้ ปี๋ตี้ผ่านมา ปี๋ตี้แล้ว ปี๋สองปี๋ตี้ผ่านมาเนี่ยศรัทธา ฝนตกตี้ม่อนปู่ยักษ์เนาะ ดอยพระบาทผาแดงเนี่ย ฝนตกช่วงตั๊ดนั้นอย่างเดียวเลย คืนฮุ่งวันค่ำ โอ้ น้ำมันออกจากห้วยจากฮ่องมาทะลุทะปังเข้าตี้ ไปตี้โรงพยาบาลแจ้ห่ม ซึ่งบ่เกยเกิดมาก่อนเลยศรัทธา ก็เกิดขึ้นได้ อันนี้เปิ้นเรียกว่าภัยพิบัติ ภัยตางธรรมชาติ เฮาบ่ฮู้ว่ามันจะเกิดขึ้นเมื่อใดตี้ไหน เวลามันเกิดขึ้นตี้ไหน เปิ้นได้รับความเดือดร้อน เปิ้นบ่มีกิ๋นนะ เฮามีกิ๋น เฮามีเงินเก็บอยู่ เฮามีกิ๋นอยู่ เฮามีน้ำมีท่า หรือว่าบ่มีก็ได้ แต่ว่าไปซื้อเอา ซื้อไปบริจาค ซื้อไปมอบหื้อกับคนตี้เปิ้นลำบาก บางคนนี่ไปตั้งโฮงตานทำอาหารหื้อเปิ้นกิ๋น คนตี้เปิ้นได้ใจ๊ประโยชน์จากโฮงตานของเฮา ตี้ได้ฮับบุญจากก๋านทำตานของเฮานั้น เปิ้นก็จะมีความทรงจ๋ำตี้ดี เปิ้นก็จะฮักเฮา ผู้ให้ย่อมเป็นที่รักของผู้รับนะ อันนี้เป๋นสัจธรรมตี้แท้จริง ผู้ให้มักจะอยู่สูงกว่าผู้ฮับ เฮายื่นของหื้อเปิ้นนี่ มือเฮาจะอยู่สูงกว่า ผู้ฮับก็จะอยู่ต่ำกว่า ต่ำสูงบ่สำคัญ สูงตรงตี้ว่าความฮู้สึกของคนเฮา เมื่อใดตี้เฮาได้หื้อแล้วจิตใจ๋เฮาก็สูงอะ ศรัทธา จิตใจ๋เฮามันมีความอบอุ่น มันมีความสุข แต่ต้องเป๋นก๋านหื้อแบบบริสุทธิ์ใจ๋นะ หื้อแบบประชดประชัน หื้อแบบอะหยังบ่เต๋มใจ๋จะหื้อเอี้ย มันก็บ่ได้ บุญตั๊ดนี้มันก็บ่เกิดขึ้น หื้อเปื้อจะดูถูกเปิ้น อยากจะหันเปิ้นต้อยต่ำกว่าเนี่ย เอาไปหื้อเปิ้น อันนี้บ่ใจ้ ศรัทธา บ่ใจ้เป๋นก๋านหื้อแบบก๋านหื้อตานในความหมายของพุทธศาสนา ก๋านหื้อตานในความหมายของพระพุทธศาสนานั้น หื้อโดยความบริสุทธิ์ใจ๋ ของตี้หื้อนั้นก็ต้องเป๋นของบริสุทธิ์ หื้อในโอกาสตี้อันควร โอกาสตี้เปิ้นต้องก๋านนะ เปิ้นบ่ต้องก๋านเอาไปหื้อเปิ้น ก็จะก๋ายเป๋นภาระของเปิ้น ศรัทธา โอ้ คนเปิ้นร่ำเปิ้นรวยอยู่แล้ว เฮาเป๋นคนจ๋นกว่าเปิ้นเนี่ย อยากจะเปิ้นหื้อเปิ้นฮัก เอาของตี้เปิ้นบ่กิ๋นบ่ใจ๊ คือเปิ้นคนรวยอะ เปิ้นก็กิ๋นของรวยๆ แม้กระทั่งน้ำดื่ม เปิ้นก็ต้องยี่ห้อตี้มันโอเคสำหรับเปิ้น น้ำดื่มทั่วไป เอาน้ำก๊อกน้ำคลองไปหื้อกา น้ำบ่อเฮาไปหื้อกา จวนเขาจะเอาเนาะ ก๋านหื้อก็ต้องเลือกบุคคลตี้จะหื้อ บุคคลตี้จะหื้อเปิ้นต้องก๋านหรือไม่นะ บ่ใจ้เฮาหื้อเปิ้นไปแล้วก๋ายเป๋นว่า โอ้ ดูถูกดูแควนหยัง หันเฮาบ่มีอยู่มีกิ๋นกา เฮาบ่ใจ้ อันนี้ยากจ๋นเถิงขนาดจะต้องมาหื้อเลย โอ้ อย่างอี้ ทำคุณบูชาโทษไปเหีย ก็เพราะว่าเฮาบ่พิจารณาก่อนนะ บางคนไปจ๋มบ่ลุน ทำคุณบูชาโทษ ทำประโยชน์บ่ได้ประโยชน์นะ หวังดี แต่กลับได้สิ่งตี้ตอบแทนมันอย่างตี้อันตี้เฮาทำสักกำเนี่ย ศรัทธา บางทีหวังดีก็ต้องทำดี ทำดีจริงๆ อะ หวังดีแต่ประสงค์ร้ายก็มีหลายนะ ก๋านหื้อตานนี้สิ่งสำคัญตี้สุดก็คือจิตใจ๋จะต้องเป๋นจิตใจ๋ตี้อยากจะจ้วยเหลือคนอื่น อยากจะหื้อด้วยความบริสุทธิ์ใจ๋ ต้องบ่ใจ้จิตใจ๋หรือว่าเจตนาเปื้อจะหื้อเปื้อก๋านดูถูกกา จะหื้อเปื้อตั๋วเองจะได้ดูดีกา อันนี้บ่ใจ้ลักษณะของก๋านหื้อตานตี้ถูกต้อง ก๋านหื้อตานตี้ถูกต้อง ถ้าทำถูกต๋ามธรรมะเนาะ ต๋ามธรรมะของพระพุทธเจ้า ก๋านหื้อ หื้อบุคคลตี้ควรจะหื้อ หื้อบุคคลตี้มีศีล หื้อบุคคลตี้เปิ้นประสบปัญหา เปิ้นลำบาก อย่างพระสงฆ์องค์สังฆเจ้า ทำไมจะต้องใส่บาตรหื้อเปิ้น ก็เพราะพระสงฆ์เปิ้นบ่ได้เยียะไฮ่ไถนา บ่ได้ปลูกผัก บ่ได้เลี้ยงสัตว์ เปิ้นอาศัยยังอัตภาพด้วยก๋านบิณฑบาต แล้วก็ก๋านบิณฑบาตของสงฆ์ บ่ได้บิณฑบาตแบบขอแล้วบ่มีสิ่งตอบแทน พระสงฆ์ปฏิบัติธรรม ปฏิบัติหน้าตี้ของความเป๋นพุทธบุตรนะ บุตรของพระพุทธเจ้า เป๋นสาวกของพระพุทธเจ้า ทำหน้าตี้ปฏิบัติ ปฏิบัติตั๋วปฏิบัติต๋นเป๋นแบบอย่างศรัทธาญาติโยม แล้วก็พัฒนาวัดวาอาราม เป๋นเนื้อนาบุญหื้อศรัทธาญาติโยมได้แสวงบุญได้ทำบุญ พระสงฆ์จึงบ่มีหน้าตี้ไปทำไฮ่ทำนาอย่างจาวบ้านตังหลาย บ่มีหน้าตี้ไปหาทรัพย์สินเงินทองมาดูแลตั๋วเอง อยู่โดยก๋านเลี้ยงดูของศรัทธา ฉะนั้นทานของจาวพุทธของเฮาจะเริ่มจากข้าวน้ำโภชนาอาหารเป๋นตานจตุปัจจัย คิลานะเภสัชนะ สร้างเสนาสนะถวายแก่สงฆ์แก่ศาสนา อันนี้เรียกว่าตาน ตานเพื่อพระศาสนา นอกจากก๋านตานหื้อพระหื้อสงฆ์แล้ว ก็มีตานก๋านตานหื้อกับคน อย่างต้านอาจ๋ารย์เสน่ห์กาหลงว่าตะกี้เนาะ ตานหื้อคนมีศีลนะ ตานหื้อคนธรรมดาทั่วไป 100 คนบ่เต้าตานหื้อกับคนตี้มีคุณธรรมเพียงหนึ่งคน ตานหื้อคนมีคุณธรรมเพียงหนึ่งคน บ่เต้าตานหื้อกับผู้ทรงศีล พระสงฆ์องค์สังฆเจ้า หรือว่านักบวชตี้เปิ้นมีศีลมีธรรมเนี่ย เพียงหนึ่งคน ศรัทธา ก็ถอยออกไปนะ ตานหื้อสัตว์สิ่งหิ่งห้อยตังหลาย เป๋นร้อยเป๋นปัน บ่เต้าตานหื้อกับมนุษย์ มนุษย์ก็มีศีลตี้สูงกว่า มีฐานะเป๋นสัตว์ตี้ประเสริฐกว่า ก็จะได้บุญนักกว่าอย่างอี้เป๋นต้นนะ อันนี้ก็คือเรื่องของลักษณะก๋านหื้อตานนะ หนึ่ง วัตถุทานจะต้องบริสุทธิ์ จิตเจตนาตี้จะหื้อตานต้องบริสุทธิ์ ต้องหื้อตานด้วยความเคารพ เคารพของตาน เคารพบุคคลตี้มาฮับตานของเฮา อย่างถวายตานแก่พระสงฆ์องค์สังฆเจ้านี่ ศรัทธาญาติโยม อย่างเฮาใส่บาตรกาอย่างกานี่ เปิ้นก็มีระเบียบปฏิบัติหลายอย่าง บ่หื้อใส่รองเท้า ความจริงก็คือ ถ้าผู้ตี้ใส่บาตรใส่รองเท้า ตุ๊เจ้าบ่ใส่รองเท้า ศรัทธาจาวบ้านอยู่สูงกว่าตุ๊เจ้า เป๋นก๋าน ถ้าอู้เถิงว่าตุ๊เจ้าฮับ ตุ๊เจ้าก็ผิดนะ แต่ตึงวันนี้อย่างใด จะไปสอนเขาต๋อนนั้น เดี๋ยวก็จะโขดจะเกลียด เดี๋ยวเอากับข้าวไปขว้างเหียก็จบข่าวเนาะ บางเตื้อก็แข้งขลีหลับต๋าเอา เออ ถอดรองเท้าสิโยม อะไรเนี่ย ไม่รู้เรื่องเนี่ยนะ ใส่รองเท้าใส่บาตรได้ยังไงอะ โอ้ ศรัทธาญาติโยมก่ำลังใส่ตกใจ๋ โอ้ แทนตี้จะได้บุญกลับได้ความบ่สบายใจ๋ ตุ๊เจ้าตั๋วนี้อย่างใดนี่เนาะ กู้เตื้อเฮาก็ใส่อย่างเอี้ย หันตุ๊เจ้าต๋นอื่นว่าแล้วนี่ นี่ศรัทธา ความจริงก็เป๋นสิ่งตี้มีในวินัยเหมือนกั๋นนะ เนี่ย มีในเสขิยวัตร เมื่อบ่ฮับของ บ่ฮับบิณฑบาต หรือว่าสอนธรรมแก่ หนึ่ง คนอยู่ตี้สูงกว่า คนนั่งสูงกว่าก้า คนนอนสูงกว่าก้า คนยืนสูงกว่าก้านี่บ่ได้ ต้อง คืออย่างน้อยก็เสมอกั๋น เสมอกั๋น แล้วก็เขาพร้อมตี้จะฟัง ต้องเป๋นคนตี้บ่ถืออาวุธอยู่ในมือ นี่ จะหื้อปอน จะฮับของจากเขานี่ โอ้ ก๋ำมีดเหีย ก๋ำปืนเหีย มาใส่บาตรอย่างอี้ โอ้ ถ้าเฮาฮับเฮาก็ผิด อย่างใส่รองเท้านี่ส่วนใหญ่ก็เจอประจ๋ำนะ อย่างอาตมานี่เดินธุดงค์เนี่ยศรัทธา บางเตื้อบางคนเปิ้นลงรถมาปุ๊บเปิ้นก็ใส่เลยอะ รองเท้าเปิ้นก็บ่ถอด แต่ก็มีบางคนหรือว่าส่วนใหญ่เปิ้นจะถอด มีบางคนตี้เปิ้นบ่ถอด เฮาเนี่ยอีดอก เฮาจะไปบอกหื้อซึ่งหน้าอย่างนั้น เปิ้นก็จะเสียความฮู้สึก บางเตื้อเปิ้นก็ฟั่งใก้อย่างนั้น ก็หยวนๆ อนุโลมไป เจริญปอนไป แข้งขลีหลับต๋าแหมบ่หัน ความจริงก็หันนะ ใจ๋ก็หันอยู่ว่ามันใส่เกิบนะเนาะ อันนี้บางเตื้อมันก็เป๋นเรื่องละเอียดอ่อน ศรัทธาญาติโยมต้องอดเอา บางเตื้อก็จะลงนรกก็ลงไปเต๊อะ อดทนเอา บ่อยากจะหื้อเกิดปัญหา ถ้าไปว่าซึ่งหน้า แต่เกยมีครูบาอาจ๋ารย์ตี้ว่าซึ่งหน้านะ อาตมาเกยหัน อ้าว โยมยังไงเนี่ย ใส่บาตรทำไมไม่ถอดรองเท้า ฮะ ไม่รู้เรื่องอะไรเลยเหรอ เนี่ย โอ้ อันนั้นเน็ตเหมือนกั๋นเนอะ ตุ๊เจ้าเปิ้นเนาะ ร้าย สุดยอด แต่อาตมานี่บ่กล้าจะใจ๊ความรุนแรงอย่างนั้น เพียง คือเฮาบ่ฮู้อย่างใดอะเนาะ ศรัทธาญาติโยม ถ้าเฮาจะว่าตรงๆ ไปเลย ญาติโยมบางเตื้อเปิ้นก็บ่ฮู้ระเบียบแต๊ บางเตื้อเปิ้นก็เผลอสติไป ลืมตั๋วไปอะ โดยความหีบความฟั่ง โดยความตื่นเต้นหยังก็แล้วแต่นะ คนเฮาจะเอาบักเดียว จะเอาต้องอย่างนี้ตี้ เนี่ย มันได้อะเนาะ มันอย่างตี้ว่านะกะ กะเดียวแทนตี้จะได้อาหารบิณฑบาตนะ เปิ้นซัวะเหีย หนีเหีย จบข่าวเลยนะ ก็อู้กั๋นไปว่ากั๋นไป ตาน วัตถุตาน ตานต้องเป๋นของบริสุทธิ์ตี้เป๋นของเฮาจริงๆ ไปลักขโมยมาก็บ่ได้ ไปลักขโมย หรือว่าไปฉ้อโกงเปิ้นมานะ ศรัทธา ไปฉ้อโกงเปิ้นมา เอาเงินตี้ฉ้อโกงได้นั้น มาทำบุญทำทาน มันจะได้บุญสักหมอกใด ศรัทธาญาติโยมเนาะ มันก็ได้บุญบ่เต็มตี้ ถ้ายิ่งเฮาฮู้ว่าเฮาไปโกงเปิ้นมาเนี่ย มันจะเป๋นบุญเป๋นกุศลไปได้อย่างใด จิตใจ๋เฮาก็เหมือนกับว่าตกต่ำอะ เอาสิ่งบ่ดีมาแลกกับเอาความดีนี่มันบ่ใจ้เนาะ ถ้าจะหื้อตานตี้เป๋นตี้ฮักของคนอื่น นึ่ง ตานต้องเป๋นตานตี้ประณีต ตานตี้ต้องดี เฮากิ๋นอย่างใดเฮาตานอย่างนั้น บ่ใจ้ของตี้เฮาบ่กิ๋นเอาไปตานหื้อเปิ้นเนี่ย อย่างอี้ก็บ่ถูก เอาไปหื้อเขาก็บ่ถูก เสื้อผ้า โอ้ ปุดขาด กั้วขาดไปหมดแล้ว เอาไปหื้อเปิ้น ก็บ่ถูกนะ แต่ว่าอย่างตี้ศรัทธาญาติโยมบริจาคเสื้อผ้ากาหยังกานี่ โอ้ บางคนนี่ละเอียดนะศรัทธา เอามาซ่อม เอามาเย็บเหีย เอามาซักเรียบร้อย แล้วก็ถึงจะเอามามอบ เอามามอบหื้อ ไปมอบหื้อคนอื่นต่อ อย่างอี้แสดงว่าเปิ้นเคารพของตาน ตานเปิ้นเป๋นของสะอาด ตานเปิ้นเป๋นของตี้บริสุทธิ์ เมื่อหื้อไปแล้วนะศรัทธา มันก็มีความสุข ก่อนจะหื้อเอามาซักมาสี เอามาเย็บ เอามาชุน เอามาซ่อม หื้ออยู่ในสภาพตี้ใจ๊งานได้ ซักหอมสะอาดละอย่าง เอาไปหื้อเปิ้นเนี่ย มันเกิดความสุขตั้งแต่เฮาจัดก๋านแล้วเนาะ เอามาตากมาหยังแล้ว โอ้ พับไว้ใส่กล่องใส่ลังใส่ถุงอย่างดีเลย เอาอัน อะหยังกั๋นกลิ่นอับกลิ่นชื้นใส่เข้าไปเหีย แล้วก็เอาส่งมอบหื้อกับคนตี้เปิ้นไปมอบ หรือว่าเอาไปมอบเองก็แล้วแต่ อันนั้นเฮาจะได้บุญ ศรัทธาญาติโยม ย่อมเป๋นตี้ฮักของบุคคลอื่น เนี่ย ทาน อันดับแรกเลยต้องมาเรื่องทาน ต่อมาก๋านตี้จะทำหื้อคนอื่นฮักนะ นอกจากทานแล้วก็มีปิยวาจา ปิยวาจานี้เป๋นเรื่องสำคัญ ศรัทธาญาติโยม คนเฮาจะสื่อสารกั๋นนี่ สายต๋าสื่อสารได้ แต่บางครั้งสายต๋านี่มันปากบ่ได้อะเนาะ แต่คือบ่ฮู้ว่าความหมายมันคืออะหยัง บางเตื้อมันก็นึกบ่ออกว่า เอ๊ะ มันสายต๋าแบบนี้คืออะหยัง แต่กำอู้ของคนนี้ ก๋านสื่อสารของคนนี้อาศัยก๋านสื่อสารตางภาษา ภาษาตี้เปล่งเสียงออกมาจากปาก เรียกว่าคำพูดนะศรัทธา หรือว่าก๋านเขียนก๋านหยังก็แล้วแต่ ปิยวาจานี่รวมเถิงก๋านเขียนก๋านสื่อสารโดยวิธีก๋านอื่นตวยนะศรัทธา ปิยะ ปิยะแปลว่าตี้ฮักนะ ปิยะว่าของชอบ ของฮัก ของชอบใจ๋ วาจา วาจาอันเป๋นตี้ฮักตี้ชอบใจ๋ของบุคคลอื่น ศรัทธา เฮาตังหลายชอบฟังคนตี้เปิ้นอู้ม่วนจ๋าหวาน เป๋นคนตี้มีความอ่อนน้อมถ่อมตั๋ว อู้มีหลักมีก๋าน อู้วาจาสุภาพ โอ้ บ่ใจ้เอ๊ะอะ ก็มึงอะ กูอะ นี่นะ มันวาจาอย่างอั้นเป๋นวาจาตี้มันฟังแล้วมันบ่ลื่นหู มันบ่สบายหูนะ แต่ถ้า โอ้ อี่น้องกา บ่าอ้ายกา อี่ป้อกา อี่แม่กา คนนั้นคนนี้ เธอ อย่างอั้นอย่างอี้ เออ ฟังแล้วมันเพราะหรอ ศรัทธาญาติโยม แล้วก็สำเนียงในก๋านสื่อสารก็สำคัญ อู้เสียงกระด้าง อู้เสียงกระด้าง อู้เสียงแข็ง อู้เสียงกระด้าง อู้เหมือนกับเจ้านายอู้กับลูกน้อง อู้แบบขู่ อู้แบบเข็ญ เถิงจะเป๋นวาจ๋าถ้อยกำตี้ไพเราะอย่างใดก็ต๋าม แต่ถ้าเสียงสำเนียงตี้เปล่งออกมานั้น เป๋นเสียงสำเนียงแห่งความบ่พอดีเนาะ เอ็กใส่ก้ายนะ เอ็กใส่ผ่องหยังผ่องก้ายนี่ อันนี้ก็คือบ่ใจ้ปิยวาจ๋า ปิยวาจ๋าก็อู้จ๋าม่วน อู้จ๋าอ่อนน้อม อู้จ๋ามีหลักมีก๋าน อู้จ๋าอ่อนหวาน มีครับ มีผม มีคะ มีขา บางครั้งกิริยาตางร่างก๋ายก็มีส่วน อู้ตั๋วอย่างพระสงฆ์องค์สังฆเจ้าศรัทธา เวลาอู้กับครูบาอาจ๋ารย์ เวลาครูบาอาจ๋ารย์อู้กับลูกศิษย์ลูกหา เปิ้นจะมีวัตรปฏิบัติตี้ตางก๋ายก็มี เวลาพระสงฆ์อู้กับพระตี้อาวุโสกว่า พระตี้อ่อนพรรษากว่าจะประนมมือ ถวายความเคารพครับครูบาอาจ๋ารย์ ฟังเปิ้นก็ประนมมือผงกหัว ประนมมือผงกหัว ลักษณะอย่างอี้เปิ้นเรียกว่าภาษากาย ภาษากายเป๋นลักษณะของปิยวาจาอย่างนึ่ง นอกจากเป๋นก๋านสื่อสารเป๋นกำอู้ตี้มันฟังแล้วมีความหมายไพเราะ เสียงใจ๊แบบพอดี เสียงตี้สื่อสารต้องเป๋นเสียงตี้ก๋างๆ บ่ดังเกินไป บ่ต่ำเกินไป จ๋นบ่ได้ยิน อูอี่อูอีนี่มันก็บ่ใจ้ เสียงต้องพอดี ก๋านเปล่งเสียงออกมาต้องพอดี วาจาตี้เปล่งออกมาต้องมีความหมายไปในตางตี้ดี อย่างอี้ถึงจะเรียกว่าปิยวาจา วาจาอันเป๋นตี้ฮัก อู้อย่างใดหื้อคนอื่นฮัก แน่ศรัทธา อู้อย่างใดหื้อคนอื่นฮัก มันก็ต้องย้อนมาตี้ตั๋วเฮา เฮาฟังเปิ้นอู้แบบใดตี้เฮาชอบใจ๋ เฮาฟังเปิ้นอู้แบบใดตี้เฮาพึงพอใจ๋ โอ้ คนนี้เปิ้นอู้ม่วนนะ เอ๊ะ อู้ม่วนคืออู้แบบใด ตี้เฮาว่าตี้ความหมายของเฮาเนี่ย มันก็ต้องย้อนทวนไปหาตรงนี้ อู้ม่วนคืออู้แบบนี้ เสียงประมาณนี้ อู้มีครับ มีผม มีคะ มีขา บ่มึงกูบ่อี่ เอ๊ะ อย่างอี้นี่ ถ้าเฮาชอบใจ๋แบบนี้ คนอื่นก็เหมือนกั๋น เปิ้นก็ชอบเหมือนแบบนี้ ชอบวาจ๋าแบบนี้ กำอู้ วาจ๋า วาจ๋าตี้เป๋นปิยวาจ๋า ก็คือต้องเป๋นคนอย่างนั้น บ่อู้พูดปดมดเท็จนะ ศรัทธา พูดปดมดเท็จนี่ก็บ่ใจ้ปิยวาจ๋าเนาะ เถิงจะเป๋นอู้ม่วนจ๋าหวานก็จ้างเต๊อะ แต่ว่ากำอู้นั้นเป๋นกำหลอกลวง เป๋นกำพูดปดมดเท็จนั้น อันนั้นก็บ่ใจ้ปิยวาจ๋า ปิยวาจ๋านี่รวมมัน ความหมายมันกว้าง ศรัทธาญาติโยมนะ ก๋านสื่อสารนี่สำคัญโดยกำพูด และก๋านเขียนก็เหมือนกั๋น ก๋านเขียนนี้เถิงจะบ่เป๋นวาจ๋าตี้เปล่งออกมา แต่มันสื่อสารได้ มีความหมายเหมือนกับกำอู้กำจ๋าเหมือนกั๋น อย่างเฮาพิมพ์อู้กั๋นเนี่ยกะ ในเฟซบุ๊กกา ในไลน์กา ตี้เฮาพิมพ์อู้กั๋นเนี่ย ถ้าอู้กั๋นด้วยถ้อยกำตี้ดี คุณนั้นคุณนี้ แม่นั้นแม่นี้ อู้สื่อสารกั๋นดีๆ มันก็เป๋นปิยวาจ๋าในก๋านสนทนานั้นเนาะ ก๋านอู้วาจ๋าตี้ไพเราะ หรือว่าปิยวาจ๋า ย่อมทำหื้อเฮาเป๋นตี้ฮักของคนอื่น คนอื่นนี้ก็นอกจากตั๋วเฮาก็มีใผ นอกนั้นคือคนอื่นหมด คนอื่นบ่ว่าเป๋นลูกเป๋นเต้า สามีภรรยาก็ต้องก๋านกำอู้ไพเราะเพราะพริ้ง บ่ต้องก๋านฟังกำหยาบช้า กำดุกำด่าจากใผก็แล้วแต่เนาะ เฮาก็เช่นเดียวกั๋น อู้กับลูกกับเมีย อู้กับป้อกับแม่ อู้กับปี้กับน้อง ถ้ามันมีปิยวาจ๋าใส่กั๋น โอ้ มันอู้กั๋นม่วน อู้กั๋นม่วน อู้กั๋นหอมตอมกั๋นม่วน อู้กั๋นมันมีความสุข แต่ถ้าอู้กั๋น โต๊ะ อย่างคบเหล็กคบขางแล้ว มันมีปิยวาจ๋าแล้ว เออ มันก็เป๋นฮ้อนเป๋นไหม้อยู่ในบ้านนั้น อยู่ในเมืองนั้น อยู่ในครอบครัวนั้น ศรัทธาป้อแม่ตังหลาย ปิยวาจ๋าเป๋นสิ่งตี้ควรฝึกเนาะ บางคนนี้ ศรัทธาญาติโยม เปิ้นบอกว่าบ่มีมนุษยสัมพันธ์นี่นะ ถ้าอู้บ่ดีนี่เปิ้นว่า โอ้ คนนี้มนุษยสัมพันธ์บ่ดี อู้จ๋าบ่ดีกระโชกโฮกฮาก อู้จ๋าบ่มีน้ำมีนวล เกยได้ยินคนว่าก่อ บ่มีน้ำมีนวล ไอ้หยังก่อ อู้จ๋า อู้จ๋า เออ นึกบ่ออก อู้จ๋าบ่มีปิยวาจ๋า อู้บ่มีน้ำมีนวล อู้อย่างคบเหล็กคบขาง ประมาณหมู่เนี้ยเนาะ ตี้เปิ้นว่ากั๋นนี่นะ เนี่ย ศรัทธาญาติโยม คนตังหลายก็จะนินทา ถ้าเฮาอู้บ่ม่วน อู้บ่ดีเนี่ย คนก็จะนินทา คนจะนินทาว่า โอ้ คนนี้เนี่ย อู้บ่ม่วน อู้บ่ดี บ่มีปิยวาจ๋า บ่มีกำอู้ตี้อ่อนหวานใส่คนนั้นคนนี้กำแล้ว ก๋านตี้จะเป๋นตี้ฮักของคนอื่นก็คงยาก ก๋านอู้ความจริงก็ถือว่าเป๋นปิยวาจานะ แต่ถ้าก๋านอู้ความจริงบางครั้งอาจจะเป๋นสิ่งตี้คนตี้เฮาอู้ตวยนั้นเปิ้นบ่อยากฟัง แต่ว่าถ้ามันเป๋นความจริง อย่างตี้พระพุทธเจ้าสอนสาวกตังหลายนะ ศรัทธา กำอู้ตี้พระองค์ถ่ายทอดหรือว่าอู้จ๋ากับสาวกตังหลายนั้น เป๋นปิยวาจาทั้งหมดนะ เพราะมันเกิดด้วยเจตนาดี เกิดจากพระองค์มีความเมตต๋าต่อคนตี้พระองค์สนทนาติด หรือคนตี้พระองค์จะสั่งจะสอน บางครั้งพระองค์อู้กำตี้ทำหื้อเขามีสติในกำเดียวตี้พระองค์อู้ อย่างมีภิกษุรูปนึ่ง เป๋นพระธรรมกถึกเดินทางเข้าไปกราบพระพุทธเจ้า ไปกราบเรื่องหยังก็บ่แน่ใจ๋ เข้าไปกราบพระพุทธเจ้า พระพุทธองค์ทรงตรัสว่า มาแล้วเหรอภิกษุคัมภีร์เปล่า ศรัทธา ภิกษุคัมภีร์เปล่ามาแล้วเหรอ ทีคนอื่น ทีรูปอื่นนี่รูปอย่างใดก็มี เอ๊ะ แต่ต้านเฮานี่เป๋นพระธรรมกถึกสอนธรรมอยู่ในสำนักของพระองค์ มีลูกศิษย์ลูกหาเต๋มวัดเต๋มวา แต่พระพุทธเจ้ากลับเรียกเฮาว่า ไอ้คัมภีร์เปล่า เอียะ ศรัทธา โมฆะบุรุษคัมภีร์เปล่า โอ้ พอได้ฟังแล้วแทนตี้จะโกรธจะเคียด แต่กลับสำนึกได้ว่าพระพุทธองค์อู้กำตี้เป๋นกำตี้เหมาะกับเฮาตี้สุด กำว่าคัมภีร์เปล่า ความหมายของพระพุทธเจ้าก็คือ คนตี้มีของดีแล้วบ่ใจ๊ ศรัทธา เฮียนธรรมะ ฮู้ธรรมะหมด แต่บ่ปฏิบัติคนเดียวอะ ปฏิบัติ สอนคนอื่น สอนลูกศิษย์ลูกหา ปอบรรลุเป๋น บรรลุอรหันต์บ่ฮู้กี่คนต่อกี่คน ลูกศิษย์ลูกหาเป๋นผู้ทรงภูมิ เป๋นผู้มีความฮู้ ออกไปเป๋นครูบาอาจ๋ารย์ แต่ผู้เป๋นอาจ๋ารย์นี้บ่ได้มรรคผลนิพพาน บ่ได้มรรคผลนิพพาน เพียงแต่เป๋นผู้ตี้ทรงจ๋ำ ทรงจ๋ำบ่ได้ เท่ากับว่าเป๋นคัมภีร์เปล่า คัมภีร์เปล่าก็คือเหมือนกับน้ำ กิ๋นบ่ได้ กิ๋นบ่ได้ก็บ่เกิดประโยชน์กับร่างก๋าย ศรัทธา พระองค์ได้ตรัสตรงๆ ไปเลยว่า นี่ คัมภีร์เปล่ามานี่ ว่า ภิกษุมาแล้วเหรอ คัมภีร์เปล่า เอียะ โอ้ คัมภีร์เปล่านี่เจ็บนะ เออ คัมภีร์เปล่านี่เป๋นกำตี้เจ็บตี้สุดอะ ถ้าน้ำผึ้งอาบยาพิษก็คือแบบเนี้ย ศรัทธา เป๋นกำตี้สื่อสารตรง ปอฟังไปแล้วหื้อได้ หื้อฮู้ตั๋วเลยอะ หื้อฮู้ตั๋วเลย อันนี้ก็ฮู้ตั๋ว ฮู้ตั๋วปุ๊บก็ปฏิบัติธรรม ภิกษุคัมภีร์เปล่านี่ เอา พอพระพุทธเจ้าว่าอย่างอั้นปุ๊บ แกก็เข้าใจ๋ พอเข้าใจ๋แล้ว แกก็เลยว่า ต่อจากนี้ไปเฮาจะบ่หื้อพระพุทธเจ้าได้ว่าคัมภีร์เปล่าแหมแล้ว กึ๊ดได้อย่างอั้นก็ไปขอเฮียนธรรมะจากพระอัครสาวกซ้ายขวาหื้อสอนกรรมฐาน แต่พระสาวกซ้ายขวาบอกว่า โอ้ ต้านไปหาคนนั้นเถิด ไปหาคนนี้เถิด ไปหาจ๋นสุดป๋าย ไปหาแผวภิกษุตี้บวชใหม่ ภิกษุตี้บวชใหม่ อาจ๋ารย์ ตี้บวชใหม่นี่คือเป๋นพระอรหันต์แล้วนะ บวชแล้วก็เป๋นพระอรหันต์ ปฏิบัติได้เป๋นพระอรหันต์แล้ว ไปหาผู้ตี้เป๋นพระอรหันต์ตี้บวชใหม่ ต้านก็บอกว่า อู้ ต้านอาจ๋ารย์ อาจ๋ารย์คือคนตี้ประสิทธิ์ประสาทวิชาหื้อผม ผมได้เฮียนฮู้จากอาจ๋ารย์ เถิงได้ฮู้ธรรม เถิงได้ตรัสรู้ธรรม ผมจะมาสอนอาจ๋ารย์ได้อย่างใด ผมสอนบ่ได้ครับ อาจ๋ารย์ไปหาสามเณรเต๊อะครับ โอ้ ศรัทธา ไล่อาจ๋ารย์ไปหาสามเณร ความจริงนี้พระอรหันต์ตังหลายฮู้ใจ๋พระพุทธเจ้าแล้วว่าต้องก๋านดัดนิสัยของคัมภีร์เปล่านี้นะ คัมภีร์เปล่านี้จะหื้อลดทิฐิมานะ ความจริงพระสาวกก็อยากจะสอน แต่ว่าถ้าสอนต๋อนนั้นเนี่ย อาจจะทำหื้อเปิ้นยังมีทิฐิมานะอยู่ ก๋านบรรลุธรรมจะจ๊า จะเป๋นไปได้ยาก ก็เลยใจ๊สืบต่อกั๋นไปจ๋นไปเถิงสามเณร ศรัทธา เมื่อไปหาสามเณร สามเณรก็บ่ใจ้สอนตันทีนะ ต้านอาจ๋ารย์ โอ้ ผมเป๋นสามเณรน้อยอยู่ ผมบ่สามารถจะสอนต้านอาจ๋ารย์ได้แล้ว สิ่งตี้อาจ๋ารย์ฮู้ก็ฮู้แล้วหมดแล้ว อาจ๋ารย์ก็เป๋นครูบาอาจ๋ารย์ของพระสงฆ์องค์สังฆเจ้าแน่นหนา ผมบ่กล้า ผมบ่สามารถจะสอนต้านอาจ๋ารย์ได้ วัยสามเณรกะงอบกะงอบ ศรัทธา ขอเต๊อะสามเณร เป๋นอาจ๋ารย์หื้อกับผมกิ๋มเต๊อะ เป๋นอาจ๋ารย์สอนหื้อผมกะเต๊อะ จะไปหื้อผมเป๋นคัมภีร์เปล่า สามเณรผู้เป๋นอรหันต์ก็เลยถามว่า ท่านอาจ๋ารย์ ท่านอาจ๋ารย์จะเฮียนกับผมจริงหรือ อาจ๋ารย์จะยอมฮับผมเป๋นอาจ๋ารย์จริงหรือ อาจ๋ารย์คัมภีร์เปล่าก็ว่ายอม ยอมทุกอย่างทุกประก๋าน เอ้า อันอาจ๋ารย์ลงไปในน้ำเลย เนี่ย อาจ๋ารย์บอกว่าใจ้เข้าฮูก็เข้า ใจ้ลงน้ำก็ลง ใจ้ลุยไฟก็จะไป เอา อันอาจ๋ารย์ลงในน้ำเลย แม่น้ำคงคา ศรัทธา น้ำลึกปานใดอะเนาะ สามเณรใจ้ลงน้ำ ท่านอาจ๋ารย์เดินลงน้ำเลย เอา เดินลงน้ำไปก๋างหัวเข่า สามเณรว่า ท่านอาจ๋ารย์ขึ้นมาได้แล้ว ท่านอาจ๋ารย์ก็บ่ขัดขืน ว่ายกลับมา ขึ้น เดินขึ้นมาหาสามเณร สามเณรว่า ดีแล้วท่านอาจ๋ารย์ ผมจะบอกกรรมฐานก๋านปฏิบัติหื้อท่านอาจ๋ารย์ อาจ๋ารย์ลืมความฮู้ทั้งหมดตี้อาจ๋ารย์สอนไปเลย ลืมไปเลยเนาะ บ่าเดี่ยวนี้ ผมจะบอกหื้ออาจ๋ารย์ อาจ๋ารย์นั่งลง ก๋ำหนดจิตเป๋น หื้อเป๋นเอกัคคตา หื้ออายตนะตังหลายตึงหกอย่างนั้น ท่านอาจ๋ารย์ หื้อเปรียบเสมือนฮูจ๋อมปลวกหกฮู ถ้ามีตั๋วแมงลิ้น แมงแลน แมงเหี่ยเข้าไปในฮูจ๋อมปลวกนั้น วิธีจะจับมันอาจ๋ารย์จะเยียะอย่างใด ถ้าเป๋นกับผม ผมปิดเหียห้าฮู ผมป่อยหื้อมันออกฮูเดียว ผมจะครองมันอยู่ฮูนั้นแหละ ถ้าอาจ๋ารย์เข้าใจ๋ อาจ๋ารย์ก็ปฏิบัติต๋ามนี้ ก๋ำหนดลมหายใจ๋ ดูจิตของตั๋วเก่ามันปรุงแต่งอะหยังเป๋นอย่างใด ต๋ามมันไป ดูมันไป ต๋ามมันไป ดูมันไป เต้าท่านอาจ๋ารย์พอได้ฟังสามเณรว่าอย่างอั้น นึกภาพออกเลย ศรัทธา ปิดต๋า ปิดหู ปิดจมูก ปิดลิ้น ปิดก๋าย เปิดแต่ทวารใจ๋อย่างเดียว คือมโน ความปรุงแต่งต่างๆ ตี้เกิดขึ้นจากจิตจากใจ๋ ตี้มันหันรูปแล้วจ๋ำไว้ ได้ยินเสียงแล้วจ๋ำไว้ มีหยังมากระทบ มันฮู้สึกเถิงสัมผัสต่างๆ ต้านก็นั่งลงไป โอ้ สว่างวาบขึ้นมาในใจ๋เลย ความฮู้ตี้มันอยู่เปิ้น คือเอาง่ายๆ คนตี้เปิ้นพร้อมตี้จะบรรลุแล้วอะ ศรัทธา นั่งไปแค่แป๊บเดียวก็หันทุกสิ่งทุกอย่างต๋ามความเป๋นจริง ซานขึ้นไปบนอากาศ ไปกราบสาพระพุทธเจ้า ขอบคุณสามเณรตี้สอนธรรมหื้อกับเปิ้น พอได้อย่างอั้นปุ๊บ พระพุทธเจ้าบุตรของเราเลยอะ บ่ใจ้คัมภีร์เปล่าแล้ว ต่อจากนั้นพระองค์ก็บุตรของเรา นะ บุตรของเราผู้มีฌาน มีอภิญญาพร้อมเลย บรรลุธรรมพร้อม อันเนี้ยบางครั้งเนี่ย ปิยวาจาบ่จ๋ำเป๋นจะต้องเป๋นวาจาตี้อ่อนหวานเสมอ แต่เป๋นวาจาตี้ตรงไปตรงมาตี้จริงใจ๋เพื่อประโยชน์ของคนฟัง อันนี้ก็ถือว่าเป๋นปิยวาจาเหมือนกั๋น นะ ในความหมายตี้จะทำหื้อคนฮัก อู้อย่างใดหื้อคนฮักคนหุม ก็อู้ด้วยความจริงใจ๋ อู้แบบตรงไปตรงมากับเขา อู้แบบอ่อนน้อมถ่อมตั๋ว บ่อู้แบบข่มเหงคะเนงร้าย เถิงจะเป๋นวาจาดีอย่างใดก็ต๋าม แต่จิตเจตนาเพื่อจะดูถูกดูแคลนข่มเหงคะเนงร้ายคนอื่น อันนี้ก็บ่ใจ้ปิยวาจาแล้ว ศรัทธา นะ ทาน ปิยวาจา แล้วก็อัตถจริยา ก๋านตี้จะทำหื้อคนอื่นฮักเฮา ต้องเป๋นคนตี้บำเพ็ญประโยชน์ต่อผู้อื่น บ่หันแก่ตั๋ว สมัยนี้เปิ้นฮ้องว่าจิตอาสา แต่จิตอาสาปัจจุบันนี้ จิตอาสาสร้างภาพไปนัก ศรัทธา ใส่ผ้าพันคอเหีย สุดบอกเหีย ใส่เสื้อเหีย เรียบร้อยไป ไปทำงานกวาดถนน ไปทำนู่นทำนี่ เป๋นจิตอาสา ไปปุ๊บถ่ายรูป เอาป้ายมายกขึ้นป้ายมาถ่ายรูป ถ่ายรูปแล้วก๋ำขบกก๋ำเสียม ก๊อกแก๊กก๊อกแก๊ก ถ่ายรูป ถ่ายรูปแล้วก็กลับบ้าน จิตอาสาแบบนี้นี่ จิตอาสาบ่ได้เรื่องนะ ศรัทธา จิตอาสาเอาฮูปมาอวดกั๋นได้นะ เอาฮูปมาอวดกั๋นบ่ได้ อัตถจริยาในตี้นี้ ก๋านบำเพ็ญประโยชน์ต่อผู้อื่น ก๋านจ้วยเหลือผู้อื่น หันผู้อื่นลำบากจ้วยเหลือเขา บำเพ็ญประโยชน์ต่อผู้อื่น ต่อส่วนรวม ต่อสังคมในวิธีก๋านใดก็ได้ โอ้ วันนี้ได้อ่านข่าวนึ่ง จื้นใจ๋ศรัทธาญาติโยม มีแม่ครูคนนึ่งเกษียณราชก๋านไปแล้วง่อม อยู่บ้านง่อม ตั้งแต่เกษียณมานี่หาปลูกดอกไม้ ปลูกดอกไม้ข้างตางอะศรัทธา ข้างตางมันจะตี้ตั๋วเก่าหรอ ข้างตางนี่หาปลูกดอกไม้ไว้ เอาน้ำไปหดนะ เข็นน้ำไปหด เอาน้ำไปหด โอ้ ดอกไม้ตี้แกปลูกขยายพื้นตี้ไป ขยายพื้นตี้ไป ก๋ายเป๋นว่าบ่าเดี่ยวนี้งามอะ ตี้แกปลูกนี่ฮู้สึกว่าจะเป๋นดอกอันนั้นน่ะ ดอกคุณนายตื่นสาย ซึ่งมันง่ายเนาะ ปลูกง่าย ปลูกต๋ามข้างตาง ไปถอนหญ้า ไปลกหญ้า เอาหญ้า เอาคุณนายตื่นสายไปปลูก โอ้ คนเปิ้นถ้ามันปลูกนักๆ มันงามโลดศรัทธา ผ่อเป๋นแนวไปเนี่ย สีจาใดก็มีสลับกั๋น ดอกใหญ่ดอกน้อยมา จื่นเจ๊ามาได้เดินทางไปสายนั้น คนก็ถ่ายรูปกั๋นศรัทธา โอ้ เอาไปเอามาก๋ายเป๋นคนดังของบุรีรัมย์ไปแหมคนน่ะ อายุเฒ่าแล้วบ่าเดี่ยวประมาณ 70 ป๋าย เกือบ 80 แล้ว ก็ยังทำกิจวัตรตั๋วเองอยู่เป๋นประจ๋ำ นั่งกับปื๊นบ่ได้ เจ็บหัวเข่าแข้งขา เอาเก้าอี้ลากตั๋วเอง ถอนหญ้า ลกหญ้า หดน้ำนะ เหตุผลอย่างเดียวศรัทธา ง่อม ความจริงแล้วลึกๆ ก็คืออยากสร้างประโยชน์หื้อกับคนอื่น สร้างประโยชน์หื้อกับสังคมคนอื่น ถนนหนตาง โอ้ มันมีหญ้ามีหยังขึ้น มันบ่งามต๋าอะ ถ้าเฮาปลูกดอกปลูกหยังนี่ คนหันมันก็งามต๋า สักกิโล อันนี้ปลูกเป๋นกิโลกิโลน่ะศรัทธา โอ้ เป๋นคนหมั่นต๋า คนเฮาเนี่ยเปิ้นบอกว่าก๋านเป๋นคนจิตอาสาต้องเป๋นแบบนี้นะ เป๋นแบบเนี้ย เป๋นคนตี้จิตอาสาทำงานเพื่อประโยชน์สังคมประโยชน์ส่วนรวม มีหลายเรื่องหลายอย่าง ตี้เฮาจะทำเพื่อเป๋นประโยชน์กับสังคมกับส่วนรวมได้ อย่างป้อดาบวิชัยกะ ดาบวิชัยกะอย่างฮู้เนาะ ตี้อัน ตังบุรีรัมย์เหมือนกั๋นกะ ตี้อันปลูกต้นต๋าลน่ะศรัทธา เลิกงานมาแล้ว แกเป๋นตำรวจเนาะ เลิกงานมาแล้ว เอ๊ะ อัน เอาหน่วยต๋าลไปบ่งไว้ศรัทธา ไปขุดต๋ามอันข้างตางนั้นน่ะ ข้างตางตี้อัน ตางลาดยางอะ ระหว่างอำเภอ ระหว่างหมู่บ้านต่างๆ เนี่ย ขุดเอาอัน เอาต้นต๋าล เอาหน่วยต๋าลเนี่ยไปฝังไว้ ฝังไว้ ฝังไว้ ขี้ดินเป๋นนั่น เปิ้นฮ้องว่าดินแข็งเหียเนาะ เอาขบกเหีย ปลูกวันละเก้าแก่น 10 แก่นไป ปลูกไป ปลูกไป ปลูกไปศรัทธา คนตังหลายว่า โอ้ อันดาบนี้บ้า วันเสาร์วันอาทิตย์แทนตี้จะได้พักผ่อน เลิกงานไปแล้วแทนตี้จะได้พักผ่อน เอาขบกเหีย เอาหน่วยอันต๋าลเหีย ไปบ่งไว้ ขับคิดขับข่วย โอ้ ศรัทธา เปิ้นว่าบ้าเป๋น 10 กว่าปี๋นะ ว่าหื้อแกเป๋นคนบ้านี่ เป๋น 10 กว่าปี๋ คนว่า แกบ่ได้สนใจ๋ แกก็เยียะของแกไป เยียะของแกไป จ๋นปัจจุบันนี้ศรัทธา หน่วยต๋าลนั้นนะ คนได้ไปขึ้นมาขาย ใบต๋าลคนเก็บมาสาน สานแอ๊บเข้า สานทำนั้นทำนี้ คนได้ใจ๊ประโยชน์จากต้นต๋าลของแก ใบต๋าลของแก แกบ่ได้เอามาใจ๊หยัง แกเพียงแต่ปลูกหื้อคนตังหลาย ก๋ายเป๋นว่าถนนสายนั้นก็มีคนไปแอ่วไปเยี่ยมไปผ่อต้นต๋าลของแกนะ แกปลูกทั่วจังหวัดอะ ไปไหนก็ปลูกไปเลยอะ ศรัทธา อันเนี้ยเปิ้นฮ้องว่าจิตอาสาตี้บริสุทธิ์แต๊ สร้างประโยชน์ต่อคนอื่น ประโยชน์ต่อส่วนรวม ต่อสังคม จ๋นมีจื้อเสียง ขึ้นจื้อลือชา น่าเคารพ น่าเลื่อมใส น่านับถือ ตั๋วอย่างตี้สำคัญก็คือพระพุทธเจ้าของเฮาเนี่ย ศรัทธาญาติโยมและพระสาวกตังหลาย กำว่าจิตอาสา หรือว่าทำประโยชน์ต่อผู้อื่นเนี่ย พระพุทธเจ้าตรัสรู้เรียบร้อยแล้ว ประโยชน์ของตั๋วจบหมดแล้ว บ่จ๋ำเป๋นต้องทำหยังแหมแล้วนะ พระอรหันต์ทุกรูปทุกองค์ ตรัสรู้บรรลุอรหันต์แล้ว ก็นิพพานได้เลย บ่ต้องยุ่งต้องเกี่ยว แต่ว่าทำไมเปิ้นยังอยู่ ก็เพื่อประโยชน์แก่พหุชน พหุชนะ พหุชนะ หิตายะ สุขายะ นะ ศรัทธา เพื่อประโยชน์แก่คนตังหลาย เพื่อคนตังหลายตี้เปิ้นฟังอยู่ เปิ้นต้องก๋านก๋านหลุดป๊น ไปสอน ไปสอน ไป สอนคนตังหลาย พระพุทธเจ้าใจ๊เวลาเถิง 45 ปี๋ 45 ปี๋ ถามว่าบ่เหน็ดบ่เหนื่อยกา มันก็สุดๆ อะกา ศรัทธา สมัยก่อนจะเดินทางตางรถอย่างหมู่เฮาลุ สมัยก่อนนี้เปิ้นเตียวกั๋นโดยก๋าน สมัยก่อนนี้เปิ้นก็เดินแบบเดินแต๊ๆ นั่นแหละเนาะ เดินไป เดินไป ใจ๊วิธีเดิน ใจ๊วิธีเดิน กว่าจะไปตี้หั้นตี้นี่ได้ บางเตื้อเดินเป๋นเดือนๆ อย่างพระพุทธเจ้าจะไปเมืองนั้นเมืองนี้เดินเป๋นเดือนๆ ใจ๊เวลาเดินทางไป เพื่อประโยชน์ของสังคม เพื่อประโยชน์ของส่วนรวม พหูชนะหิตายะ พหูชนะสุขายะ เพื่อประโยชน์แก่คนตังหลาย เพื่ออนุเคราะห์แก่คนตังหลาย อันนั้นก็คือหน้าตี้ของพระสงฆ์องค์สังฆเจ้าตี้พระพุทธเจ้าได้มอบหมาย พระองค์ทำเป๋นตั๋วอย่าง พระสาวกตังหลายทำเป๋นตั๋วอย่าง คนตี้บวชมาในพุทธศาสนาก็ต้องทำหน้าตี้นี้ ศรัทธา ก๋านเดินทาง ก๋านจาริก ก๋านแสวงบุญ อันนี้ก็เพื่อประโยชน์ของสังคม เพื่อส่วนรวมตังหลาย ใผตี้เป๋นอย่างนี้ ทำแบบนี้ ก็จะเป๋นตี้ฮักของคนตังหลาย ประโยชน์ในโลกนี้ก็คือมีความสุขในก๋านใจ๊ชีวิตอยู่บนโลกใบนี้ ประโยชน์ในโลกเบื้องหน้า คนตี้ทำประโยชน์แก่ส่วนรวมอย่างนี้ ศรัทธา ย่อมจะมีภพภูมิตี้ดีในปายหน้า ก็คือไปสู่สวรรค์ ไปสู่วิมานตี้คนตังหลายปรารถนา ตี้คนตังหลายต้องก๋านนั่นเอง คนตังหลายบ่มีใผ ศรัทธาญาติโยมปรารถนา โอ้ ขอหื้อข้าพเจ้านี้เกิดมา มาเป๋นคนตุ๊กข์คนจ๋นเนี่ยนะ ทุกคนต้องก๋านปรารถนาเกิดมาเป๋นคนร่ำคนรวย เป๋นคนมีความสุข เป๋นคนตี้บ่ต้องเดือดร้อนจากก๋านทำมาหากิ๋นอะหยังนี่กา ศรัทธา บ่มีใผหรอกตี้ต้องก๋านว่า โอ้ ข้าพเจ้าเกิดไปเจ้นใดจาติใด ขอหื้อเป๋นคนตุ๊กข์คนยากเต๊อะ อี้นะ เนาะ ศรัทธา บ่มีใผปรารถนาแบบนั้นหรอก ศรัทธาตังหลายก็บ่ปรารถนาแบบนั้นนะ แม้กระทั่งอาตมาเองก็บ่ปรารถนาแบบนั้น ปรารถนาว่า โอ้ เกิดไปทุกภพทุกจาติ ขอหื้อเป๋นตี้ฮักของคนตังหลาย ก็เลยพยายามอย่างทุกวันนี้ ทำอะหยังก็ปรารถนาเพื่อจะหื้อตั๋วเก่าเนี้ยมีบุญได้เกิดมาในศาสนาของพระศรีอริยเมตไตรในอนาคตไปหน้านะ ศรัทธา ขอหื้อได้พบศาสนาของพระศรีอารย์ ได้ฟังธรรมของพระองค์ ถ้าจาตินี้ ภพนี้ หรือว่าใก้ๆ นี้ เฮาบ่สามารถจะบรรลุธรรมได้เตื้อ บารมีบ่แก่กล้า บารมีบ่เถิงเตื้อ ความมานะพยายามยังบ่เถิงตี้สุดเตื้อนะ ก็ขอว่าอนาคตไปหน้านั้น ขอหื้อได้เกิดในศาสนาของพระพุทธเจ้าพระองค์ใดพระองค์นึ่ง หรือว่าในสมัยของพระศรีอารย์ ในอนาคตไปหน้าก็ซ้ำดี มันแหมบ่เมินแล้วเนาะ ของพระพุทธเจ้าเฮานี้ ยังศาสนาของพระองค์นี้ก็ยังอยู่แหมประมาณ เปิ้นบอกว่า 5,000 ปี๋ 5,000 พระวรรษานะ จากนั้นก็จะเป๋นศาสนาพระศรีอารย์เกิดขึ้นมา ก็คงว่าเดี๋ยวนี้คนเฮาอายุ 100 เนาะ ศรัทธาเนาะ เอาง่ายๆ ว่า 100 บ่าเดี่ยวเฮาก็บ่เหลือเถิงอะหรอก ไปกึ๊ดว่าเฮาเกิดมาแล้ว เฮาจะบ่ได้เกิดแหมนะ แต่เกิดแหมนี่จะเกิดเป๋นหยังแหมกำเก่าลุเนาะ ถ้าเกิดเป๋นมนุษย์ก็ขอหื้อได้พบพระพุทธศาสนา ถ้าเกิดมาพบพระพุทธศาสนาก็ขอหื้ออยู่ในศาสนาของพระศรีอริยเมตไตร จิตเจริญรุ่งเรือง ขอหื้อได้มีโอกาสฟังธรรมของพระองค์ ขอหื้อได้บรรลุธรรมของพระองค์ ในอนาคตไปหน้า ทำอะหยังก็ปรารถนาเอาไว้ ความปรารถนาทุกอย่าง จะปรารถนาแบบร้องขออ้อนวอนก็บ่จะได้ ต้องปฏิบัตินะ อย่างพระสาวกตังหลาย พระพุทธเจ้าตี้เป๋นพระโพธิสัตว์เนี่ย ศรัทธา ทำบุญทำตาน 6-7 วัน ปรารถนาเป๋นพระพุทธเจ้า ปรารถนาเป๋นพระสาวกของพระพุทธเจ้า เอตทัคคะ ด้านโน้นด้านนี้ ล้วนแต่เกิดจากก๋านทำบุญ จากก๋านสร้างประโยชน์มาก่อน บ่ได้เกิดขึ้นลมๆ แล้งๆ บ่ได้เกิดขึ้นลอยๆ พระพุทธองค์ของเฮาปรารถนาพุทธภูมิ เอามาเป๋นบ่ฮู้เต้าใด ศรัทธา มาเป๋นฮู้เต้าใด แม้กระทั่งชีวิตก็เอาถวายแก่สัตว์ได้ แก่คนได้นะ ศรัทธา เพียงเพื่อจะขอหื้อตั๋วเก่านี้ได้บรรลุเป๋นพระพุทธเจ้าพระองค์ใดพระองค์นึ่ง ก็คือได้เป๋นพระพุทธเจ้าพระนามว่าโคตมะโคดม ตี้เฮาตังหลายได้นับถือ ก็เกิดจากก๋านตี้พระองค์ได้บำเพ็ญประโยชน์ต่อผู้อื่น ถ้าบ่ได้บำเพ็ญประโยชน์ต่อผู้อื่น บ่ได้ทำบุญกับพระพุทธเจ้าพระอรหันต์ตังหลาย บ่ได้สร้างบารมี บ่ได้สร้างทานบารมี ศีลบารมี ภาวนาบารมี เนกขัมมบารมี พระองค์ก็บ่ได้เป๋นพระพุทธเจ้าสัก ทุกภพภูมิตี้พระองค์เกิดมาก็ได้สร้างประโยชน์ต๋นตั๋วของพระองค์นะ ประโยชน์แก่ส่วนรวม แล้วก็อธิษฐานจิตเพื่อหวังพุทธภูมิ คนเฮามันต้องสมเหตุสมผล ปรารถนาแต่บ่ได้ทำหยังตี้สมกับตั๋วเองปรารถนานั้น มันก็เป๋นไปได้ยาก ศรัทธา เหมือนกับคนตี้ต้องก๋านหื้อข้าวในนาสมบูรณ์ แต่ตั๋วเองบ่ใส่ปุ๋ย บ่บำรุงดินเลยอะ บ่หื้อน้ำหื้อท่าเปิ้นเลย มันจะไปได้กิ๋นหยังเนาะ มันจะสมบูรณ์ได้อย่างใด แต่ถ้าเฮาบ่ต้องปรารถนาก็ได้ แต่ว่าเฮาทำนาด้วยความตั้งใจ๋ เอาน้ำเข้านา ใส่ปุ๋ย ใส่อาหารหื้อเปิ้นพ่อง ลกหญ้า ถอนหญ้า ดูแลจ๋าป๋งเปิ้น บ่ต้องปรารถนาก็ได้ แต่ผลก็จะเกิดขึ้นกับเฮา ข้าวน้ำก็จะบริบูรณ์ ความปรารถนาของมนุษย์เฮาก็เช่นเดียวกั๋น ถ้าเฮาตั้งใจ๋หื้อตาน ตั้งใจ๋ฮักษาศีล ตั้งใจ๋ปฏิบัติภาวนา ตั้งใจ๋บำเพ็ญประโยชน์ต่อผู้อื่นอยู่ตลอดเวลา อยู่ทุกโอกาสตี้มี บ่ต้องปรารถนาหื้อไปอยู่ในภพภูมิตี้ดี บ่ต้องปรารถนาไปสวรรค์ มันก็ได้ไปอะ ศรัทธา เพราะหยัง เพราะบุญเฮามันเถิงเนาะ บุญเฮามันเถิง บุญเฮามันเติง อย่างศรัทธาอี่ป้ออี่แม่ตังหลายนี่ อาตมาบ่เป๋นห่วง อายุวัยนี้แล้ว ตี้ผ่านมาสร้างบุญสร้างกุศลมานัก คนตี้หุมฟังน้ำฟังธรรมนะ ศรัทธาญาติโยมส่วนใหญ่ก็คือเป๋นคนตี้ใฝ่หาคุณงามความดี เอามาประดับตั๋วต๋นอยู่แล้ว มีโอกาสก็สร้างคุณงามความดีกั๋นอยู่แล้ว อันนี้บ่เป๋นห่วง แต่เป๋นห่วงคนตี้มาตังหลัง ลูกหลานตานเต้า ญาติกาวงศ์วานของอี่ป้ออี่แม่ตังหลาย ตี้เขายังบ่ได้สนใจ๋ฟังน้ำฟังธรรม บ่สนใจ๋ตี้บำเพ็ญประโยชน์เพื่อผู้อื่น บางคนสนใจ๋แต๊มีก้าชุดบ่ได้ บ่ได้มีจิตอาสา มีความเสียสละอย่างนักหนา อาตมานี่ฮู้จักคนหลายคน มีคนคนนึ่งนะ ป้อเฒ่าคนนึ่งจ่มหื้อลูกของตั๋วเก่า โอ้ มันอันทำงานเกินหน้าตี้ เกินต๋ำแหน่งของมัน เงินเดือนตึงวันนี้มันบ่ใจ้ปอกิ๋น โห มันเยียะใดอะป้อ เงินเดือนปอกิ๋น เออ มันก็ไปฮอมเปิ้นหมดอะ มีก๋านมีงานตี้ไหนไปฮอมเปิ้น ไปจ้วยเหลือคนนั้นคนนี้ แล้วมันดีก่อป้อ ดีนะ มันเป๋นความผิดของผมเนี่ย เออ ผิดอย่างใดอะป้อ ผมก็เป๋นคนอย่างเดียวกับมันนะวะ เออ ตกน้ำหัวเปียงกั๋น เป๋นคนดีอย่างเดียวกั๋น ป้อเป๋นคนตี้มีจิตอาสา ชอบจ้วยเหลือคนอื่น ไปวัดไปวานี่บ่ต้องถามอะ คนเฒ่านี่นะ อ้อ ไปนั่งหิมตุ๊เจ้าปู้นน่ะ แล้วก็ไปดูแล ไปตี้ไหนบ่ต้องได้บอก อย่างครูบาอาจ๋ารย์ขึ้นสีขาวนี่ฮู้จักหมดนะ ฮู้จักหมด เข้าไปเทคแคร์ดูแล เอ้า หลวงป้อมา ต้านอาจ๋ารย์ เอานิมนต์ครับ อย่างโน้นอย่างอี้ น่ะ แกเป๋นคนจิตอาสา แล้วก็คนในหมู่บ้าน คนในชุมชน ในต๋ำบลอย่างต่างๆ ก็ฮู้จักแก ลูกสาวก็ได้ทำงานเป๋นนักก๋านเมืองในพื้นตี้ของแกก่ะ ก็ไปอะ เหมือนป้อ นิสัยเหมือนป้อ เอ้า ชอบจ้วยเหลืองานส่วนรวม งานสังคมอย่างต่างๆ ประชุมสัมมนาอย่างต่างๆ เนี่ย บ่เกยขาด ถ้ามันเป๋นประโยชน์ของส่วนรวม ตั๋วของเปิ้นก็เหมือนกั๋นนะ อันนี้บ่ระบุจื้อก็แล้วกั๋นเนาะ เป๋นญาติธรรมตี้ใก้ชิด เป๋นคนตี้ครอบครัวตี้เลี้ยงเห็ดถอบปี๋นี้นะ อยู่บ้านหลายแก้วเนาะ เออ จิตอาสา เป๋นจิตอาสาแบบนี้เนี่ยดี ศรัทธาญาติโยม เป๋นบุญเป๋นกุศล ทำด้วยความสุข ทำบุญด้วยความสุขใจ๋ จ้วยเหลือสังคม ทำหน้าตี้ด้วยความสุขใจ๋ เรียกว่าก๋านบำเพ็ญประโยชน์ต่อผู้อื่น ต่อประเทศชาติก็ได้นะศรัทธา ประเทศชาติก็คือคนประชาชน คนพลเมืองทั้งหลายเนี่ย ถือว่าเป๋นประเทศเป๋นชาติ ก๋านดูแลสิ่งแวดล้อม ก๋านทำประโยชน์เพื่อส่วนรวม อย่างตี้คนเฒ่าแม่ญิงตี้ว่า ปลูก คุณครูเกษียณตี้ปลูกต้นไม้ ปลูกดอกไม้เนี่ย ศรัทธา ตั๋วบ่ใจ้ผ่อคนเดียวลอเนาะ ตั๋วบ่ใจ้ว่าปลูกแล้วก็จะแยงผ่อคนเดียว แต่ถามว่าแกผ่อก็ แกก็ผ่อ แกก็มีความสุข แกก็มีความสุขกับสิ่งตี้แกทำ แกได้หันดอกไม้ตี้แกปลูก แกก็มีความสุข และตี้สำคัญก็คือ แกหันคนอื่นมาชมดอกไม้ มาถ่ายรูปกับดอกไม้ แกซ้ำมีความสุข แกซ้ำทำเพิ่มแหม แกซ้ำเยียะหื้อมันงามแหม เอาปุ๋ยคอก เอาปุ๋ยหยังเข้าไปใส่ไปหยัง ทำหื้อต้นไม้ของแกสมบูรณ์ อันเนี้ยศรัทธาญาติโยม ความสุขนี่บางครั้งนี่ มันเป๋นเรื่องตี้อยู่ใก้ตั๋ว แต่เฮาบ่ฮู้จักมันนะ ก๋านจ้วยเหลือสังคม ก๋านทำประโยชน์เพื่อผู้อื่นเนี่ย มันเป๋นก๋านเติมความสุขหื้อตั๋วเก่า อย่างมากมายมหาศาล อย่างตี้อาตมาทำเนี่ย ศรัทธา หลายคนก็ว่าผีบ้าเหมือนกั๋นนะ หลายคนก็ยังว่าเป๋นผีบ้าอยู่ตำเดียว แต่บางคนก็ยัง บางคนเมื่อก่อนว่าเป๋นผีบ้า บ่าเดี่ยวว่า โอ้ เปิ้นดี ถ้าบ่มีเปิ้นก็เมี้ย โรงเรียนยุบไปแล้ว เอ๊ะ คนยังลักชมพ่อง บางคนก็ชมเลยอะ อย่างอี่ป้ออี่แม่ บางคนนี่ตี้ฮู้ว่าอาตมาทำเพื่อละอ่อนเนี่ย ก็ฮัก ก็เลื่อมใส ก็นับถือนะ ติดต๋ามต๋ามตวยอยู่ เพราะหันซึ่งอาตมาสร้างคุณงามความดี สร้างประโยชน์ ก๋านเดินธุดงค์ธรรมยาตราเพื่อก๋านศึกษาบ่ใจ้เรื่องง่าย ศรัทธาญาติโยม ก๋านเดินธุดงค์เนี่ยบ่ใจ้เรื่องง่าย ก๋านตี้จะเดินจากนี่ไปหั้น จากหั้นไปนี่ต่างๆ นี่ เฮาบ่ใจ้ฮู้ตี้ไหนลอ อย่างเนี้ย วันนี้นอนป่าจ๊าบ้านป่าเส้า บ่เกยมานี่กำเตื้อนะ แต่ว่ามานอนอยู่ตี้นี่ จะปลอดภัย บ่ปลอดภัยอย่างใดก็ฝากไว้กับเตวบุตรเตวดาเนี่ยนะ ฝากไว้กับเตวบุตรเตวดา ถ้าปลอดภัยก็ไปต่อ ถ้าบ่ปลอดภัยก็จบข่าว ชีวิตของคนเฮาก็อยู่บ่าเอี้ย ไปทุกวันก็เสี่ยงไปทุกวัน เจอนั่นเจอนี่ไป แต่อาตมามีความเจื้ออยู่อย่างเดียว ทำความดีบ่ต้องกั๋ว ถ้ากั๋วก็บ่ต้องทำ ทำสิ่งตี้เป๋นประโยชน์ สิ่งเป๋นประโยชน์ คุณงามความดีตี้ทำไป เตวดา แม้กระทั่งผีก็ต้องปกปักฮักษา เตวดาก็ต้องคุ้มครองอยู่ดีเนาะ ศรัทธาญาติโยมตังหลาย ก๋านทำประโยชน์เพื่อส่วนรวม เพื่อสังคม อย่างอาตมาอยู่ทุกวันนี้ ได้ในเฟซบุ๊กของตั๋วเก่านะ ชีวิตที่เหลือเพื่อประโยชน์ต่อผู้อื่น อันนี้มันเกิดจากความฮู้สึกของตั๋วเก่า ว่าชีวิตตี้เหลือมันมีหยังตี้จะเพื่อตั๋วเก่า และเพื่อตั๋วเก่าก็คือปฏิบัติธรรมเพื่อจะหื้อได้มีดวงต๋าหันธรรมอย่างครูบาอาจ๋ารย์ อย่างพระอรหันต์ตังหลาย อย่างพระพุทธเจ้าตี้พระองค์ได้หัน ขอหื้อได้หันธรรมอย่างพระองค์หัน ศรัทธาก็ปฏิบัติส่วนตั๋วก็มีแต่เอี้ย ส่วนอย่างอื่นนั้นคือส่วนรวมทั้งหมด ก๋านก่อร่างสร้างแป๋ง ก๋านจ้วยก๋านงานครูบาอาจ๋ารย์ ก๋านทำกิจกรรมต่างๆ นี้ อาตมาบ่ได้ทำเพื่อประโยชน์ส่วนตั๋วสักอย่างเดียวเนาะ ข้าตั๋วเก่านี่ก็อย่างตี้ศรัทธาหันเนี่ย มีกดเหีย มีเต็นท์เหีย มีสัมภาระเล็กน้อย สัมภาระก็มีหยังนะ ถ้าบ่ได้จัดรายก๋านก็บ่ต้องมีอัน บ่ต้องมีโทรศัพท์ บ่ต้องมีพาวเวอร์แบงก์ บ่ต้องมีอุปกรณ์หมู่นี้เท่านั้น มีแต่ผ้าสบงจีวรเหีย สังฆาฏิเหีย ตี้นุ่งตี้ทรงอยู่ มีเครื่องนอนเหีย เครื่องนอนก็บ่ใจ้มีหยัง อาตมานอนกับปื้นแข็งๆ นั่นศรัทธา เอาผ้าคลุมไหล่เนี่ย ผ้าคลุมไหล่ บางเตื้อก็เอามาเป๋นผ้าขาวม้า ซับเหงื่อซับน้ำต๋า สรงน้ำ นอนก็เอามาห่มอันเดียวกั๋นนะศรัทธา เอามาปูนอน หนาวแก่ก็เอาห่ม นอนก็กับ นอนกับปื้น บ่มีหยังนุ่มนวลนะ อันเนี้ยนะ ชีวิตของพระธุดงค์ทำประโยชน์ต่อผู้อื่นนี้ก็บ่ใจ้เรื่องตี้ง่าย ถ้าใผจะเดินตวยก็จะบอกเขาว่ามันบ่ใจ้ง่ายนะ จะเอาก้า จะเดินก้า เล่าหื้อเขาฟังก็บ่มีใผใค่เดินตวยศรัทธา เดินแต่ละคนก็บ่ใจ้เหมือนกั๋น อาตมาเดินไปเรื่อยๆ บ่เป๋นคนตี้ บ่ใจ้เดินไปหน่อยพัก เดินไปหน่อยพักอย่างอี้บ่ไหว อิดนะ พักบ้างก็อิด ถ้าเดินไปเรื่อยๆ มันจะเข้า เปิ้นฮ้องว่าเหมือนกับนักกีฬาเนี่ยเนาะ ร่างก๋ายมันวอร์มได้ตี้ มันก็อยากจะไปของมันเลย บางคนอาจจะเหมือนเฮา บางคนเดินนักอิดต้องพักบ่อยๆ มันบ่เหมือนกั๋น ก็เลยตึงวันนี้เดินคนเดียวเป๋นส่วนใหญ่ แล้วก็หาคนตี้จิตอาสา หาคนตี้มีเวลาอย่างอาตมาก็ยาก ส่วนใหญ่ก็อย่างว่านะกะ ถ้าเป๋นตุ๊เจ้าแล้ว โอ้ เดี๋ยวดีก็รักษาก๋านเจ้าอาวาส เดี๋ยวก็เป๋นเจ้าอาวาส เดี๋ยวเป๋นทำงานนู่นนั่นนี่ มันก็จะมีเวลา ตึงวันนี้จะเป๋นตุ๊เจ้ากี้ปูอย่างเงี้ย ศรัทธาญาติโยม จะเป๋นตุ๊เจ้ากี้ปูอย่างนี้ไปเรื่อยๆ เดี๋ยวแม่ โอ้ล่ะ คนเน่อ แม่ โยมแม่ตี้โทร แม่แก้ว กันทะวาง แม่ย่า ฟั่งโทรมาเตื้อ อาตมามีโทรศัพท์อยู่เครื่องเดียว เครื่องตี้แม่โทรเนี่ยเน่อ วันนี้ห้ามโทร วันนี้ห้ามโทร บ่าเดี่ยวนี้ความจริงเถิงเวลา ถ้ากู้เตื้อนี่ เวลาตี้เปิ้นโทรกั๋น โอ้ ยังบ่เถิงเตื้อลอ ดู 21:37 อย่าโทรมาลึกๆ ละ บ่า วันนี้นี่บ่โทรเน่อแม่เน่อ อี่ป้ออี่แม่ตังหลายเน่อ วันนี้บ่ได้โทร เพราะว่าอาตมาเอาโทรศัพท์เครื่องตี้ออกอาก ตี้ใจ๊ฮับโทรศัพท์กู้เตื้อนั้นนะ มาออกอากาศ โทรศัพท์ตี้ใจ๊ออกอากาศกู้เตื้อมันตก เดี๋ยวนี้แหลวไปแล้วเนาะ ตกแล้วก็ใจ๊บ่ได้ละ วันพูกนี้จะเอาไปหื้อเปิ้นโหลดข้อมูลหื้อแหมใหม่ แล้วก็ต้องเปลี่ยนเครื่องใหม่ ต๋อนนี้ตกแหลวไปละเน่อ ศรัทธา มันใจ๊บ่ได้ แล้วก็จ๋ำเป๋นจะต้องใจ๊โทรศัพท์เครื่องตี้ฮับโทรศัพท์กู้เตื้อนะ เอามาออกอากาศอยู่ ถ้าอี่ป้ออี่แม่โทรเข้ามาเครื่องนั้น สัญญาณมันจะตัด หมุนเวินเวิน เวินเวินอะ สัญญาณจะเงียบไปสักครู่นึ่ง แล้วก็มันจะ ถ้าวางโทรศัพท์มันเถิงจะขึ้นมา ก็ขอกับอี่ป้ออี่แม่ตังหลายตี้ฟังรายก๋านอยู่ได้โปรดทำความเข้าใจ๋ วันนี้บ่ต้องโทรมาเน่อ วันนี้ขออนุญาตว่าบ่ได้อู้กั๋นตางโทรศัพท์ละ ฟังอย่างเดียวเน่อ ฟังอย่างเดียวปอละ กึ๊ดเอาคนเดียวแล้ววัน ออกจากรายก๋านไปแล้วก่อยโทร อ่ะ ถ้าอาตมาจบรายก๋านไปแล้ว ปั่นปอนแล้วศรัทธาโทรมาก็ได้ แต่บ่ได้ออกอากาศตวยกั๋นได้เนาะ โทรมาสอบถามเรื่องนู้นเรื่องนี้ก็ได้ แต่ต๋อนนี้ขอกับปี้กับน้องกับอี่ป้ออี่แม่ตังหลายฮักกั๋นห้ามโทร ถ้าบ่ฮักก็โทรมาเต๊อะเน่อ โทรมากวนติ๊กๆ เลย ถ้าบ่ฮักกั๋นก็โทรมากวน เอาสัญญาณมันหลุดติ๊กๆ แล้วก็คนตี้ฟังก็จ่ม อย่างใดนี่บ่ฮู้เรื่องนี่เปิ้นบอกแล้ว เน่อ ถ้าฮักกั๋นจะไปโทรเต๊อะ วันนี้ขอกำ วันอื่นก่อยว่ากั๋น วันอื่นโทรมาสดๆ เต๊อะ บ่ว่าหยัง แต่วันนี้ขอกำ เพราะหยัง เพราะโทรศัพท์เอามาออกอากาศ ถ้าศรัทธาโทรมาสัญญาณมันหาย อันนี้เข้าใจ๋หื้อเหมือนกั๋นเน่อ หื้อทั่วกั๋น อ่ะ อธิบายเป๋นฮู้กี่เตื้อแล้วนะ ก้าเรื่องนี้วันนี้นะ ตั้งแต่ต้นชั่วโมง ตัดตี้ลำปางก็บอก ตะกี้ต้นชั่วโมงของอาจารย์เสน่ห์กาหลงก็บอกไป ก็ย้ำว่าถ้าฮักกั๋นจะไปโทรมาเตี้ยเน่อ เอ้า ตะกี้ไหน ตะกี้เถิงไหนตังใด ตะกี้เถิงตี้ว่า คนตี้ทำประโยชน์เพื่อคนอื่นย่อมจะเป๋นตี้รักของคนอื่น คนตี้ทำประโยชน์ต่อคนอื่นมักจะมีความสุขง่าย ทุกคนนะ ศรัทธาญาติโยม ลองผ่อเต๊อะ คนตี้เป๋นบุคคลของโลก คนตี้คนจดจ๋ำได้นี่ อย่างครูบาเจ้าศรีวิชัยนี่ โอ้ ชีวิตบวชเป๋นตุ๊เจ้าแล้ว ศรัทธาญาติโยม ทำประโยชน์ต่อส่วนรวมอย่างเดียว จ๋นได้ถูกจับ ถูกเยียะไปขัง ตางกฎหมายหาว่าเป๋นผีบุญ เป๋นคนตี้ระดมทุน เป๋นคนตี้เอาเงินเอาทองของจาวบ้าน เป๋นผีบุญ จวนคนทำ สร้างโน่นสร้างนี่ติ๊กๆ เนี่ย ทำสร้างความเสียหาย จะก่อกบฏเอย อะหยังเอย ว่าไปสะปะสะเปด คนตี้ใส่ร้ายใส่ความเปิ้น เอาเปิ้นไปจับไปขัง เอาไปกรุงเทพฯ กรุงไทยสมัยนั้นนะ ศรัทธา เอาไปพิจารณาคดี จะหาข้อหาหาคดีใส่หื้อเปิ้น ทั้ง ทั้งตี้ครูบาเจ้านี่ โอ้ สร้างประโยชน์กับสังคม จัดหยังต่างๆ แป๋งวัดแป๋งวา ไปบูรณะปฏิสังขรณ์กับห้วย ไปทั่วภาคเหนือ ศรัทธาญาติโยม แล้วก็บ่าเดี่ยวนี้สถานตี้ตี้ครูบาเจ้าศรีวิชัยไป ก๋ายเป๋นสถานตี้คนติดต๋ามไปผ่อไปหยัง พัฒนาหื้อเจริญรุ่งเรือง แล้วก็ครูบาเจ้าศรีวิชัยสุดท้ายก็ได้เป๋น เปิ้นเสนอหื้อเป๋นบุคคลสำคัญของโลกนะ ประเทศไทยยังปอนะ ศรัทธา เป๋นบุคคลสำคัญของโลก แล้วก็ได้รับก๋านอนุมัติเพราะผลงานของเปิ้นเป๋นอย่างอั้นจริงๆ อย่างพระธาตุดอยสุเทพนี่นะ ศรัทธาลองกึ๊ดผ่อ โอ้ ถ้าบ่มีครูบาเจ้าศรีวิชัยนี่ บ่าเดี่ยวก็ยังได้บ่ฮู้นะ หนตางนี่วัดพระธาตุดอยสุเทพจะเจริญอย่างปัจจุบันนี้ก็ แต่ปัจจุบันนี้เป๋นอย่างอี้นะ ครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้าตี้อยู่วัดพระธาตุดอยสุเทพก็กล่าวเถิงว่า ย้อนบารมีธรรมของครูบาเจ้าศรีวิชัย ตี้ได้สร้างได้ทำไว้หื้อคนรุ่นหลังได้ใจ๊ ได้ใจ๊สอย ถนนหนตางก็ดี หยังก็ดี วัดวาอารามต่างๆ ตะวาวันก่อนไปตี้วัดพระสิงห์ โอ้ ครูบาเจ้าก็เกยได้มาเป๋นเจ้าอาวาสตี้หั้น มาพัฒนาตี้หั้นเนี่ย หลายตี้หลายแห่งตี้เปิ้นไปแบบบ่มีความเหน็ดเหนื่อยนะ ศรัทธาญาติโยม ทุกปี๋ ปี๋นึ่งไปบูรณะปฏิสังขรณ์ ไปจ้วยบ่ฮู้กี่ตี้กี่แห่ง แล้วไปตี้ไหนก็บ่ใจ้ไปแบบฉาบฉวยนะ ไปอยู่ไปฝังตั๋วอยู่หั้น ไปทำงานอยู่ตี้หั้น หื้อศรัทธาญาติโยมไปหาตี้หั้น อันเนี้ยครูบาเจ้าศรีวิชัย คนตี้ทำประโยชน์อย่างนี้จึงเหมาะสมตี้จะเป๋นตี้ฮักของคนตังหลาย เป๋นบุคคลสำคัญของโลก หลายๆ ท่านหลายๆ คน หลายๆ ท่านหลายๆ คนตี้สร้างประโยชน์ต่อคนอื่น สร้างประโยชน์ต่อส่วนรวม จ๋นมีจื้อเสียงเป๋นตี้เลื่องจื้อลือจานักหนา พระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 9 ของเฮา อันนี้ก็เช่นเดียวกั๋น อัตถจริยานี่ประพฤติตนหื้อเป๋นประโยชน์ต่อสังคมทุกด้าน พระสงฆ์นิกรนี่ พระองค์สวรรคตไปเมินแล้ว ศรัทธา แต่ยังอยู่ในจิตในใจ๋ของพระสงฆ์นิกรทุกคนทุกท่าน แม้กระทั่งพระสงฆ์องค์สังฆเจ้าก็ทรงฮักพระองค์ ศรัทธา อาตมาอู้เดินธุดงค์ไปปี๋แรกนะกะ ไปหันอัน ไปหันพระบรมฉายาลักษณ์ของพระองค์ติดอยู่โฮงสีแห่งนึ่ง ภาพมองแล้วเนาะ วันนั้นฮู้สึกเหนื่อยนะ เหนื่อย เดินไปอัน จังหวัดราชบุรี จังหวัดราชบุรี เหนื่อย อัน ก็เซาะตี้พักก็บ่มีตี้พัก บ่มีศาลานั่งก็เดินไป ถ้าบ้านเฮาก็ว่าหลักเลยหลักเตยเนาะ มันหมดแฮง มันอ่อนแดดอ่อนหยังเนี่ย เหลียวไปหันใส่อันพระบรมฉายาลักษณ์ของพระองค์ติดผนัง ติดโฮงสีอยู่ เป๋นภาพตี้พระองค์ใส่สูทสีน้ำเงิน แล้วก็มีกล้องถ่ายรูป กล้องคอเหีย มีแผนตี้เหีย แล้วก็มีพระหัตถ์ยกขึ้น ยกขึ้นบ่าย บ่ายเนี่ย ศรัทธาญาติโยม โอ้ อาตมาเหลียวไปหันใส่ ขนคิงลุกหมดอะ เหมือนกับว่าพระองค์ทรงหันว่าเฮาทำคุณงามความดี แล้วพระองค์ได้โบกพระหัตถ์หื้อกับเฮา เกิดปีติขึ้นในใจ๋เลย นึกเถิงว่าพระเจ้าอยู่หัวของเฮาเนี่ย โอ้ เปิ้นเหน็ดเหนื่อยกว่าเฮาหลายร้อยเต้าพันทวี ต๋อนตี้ทรงครองราชย์อยู่ ได้ทำงานเพื่อพระสงฆ์นิกรจ๋นแทบบ่มีวันได้พักผ่อนด้วยซ้ำไป แล้วเฮาแค่เดินบ่อี้บ่ได้ โอ้ กั๋วอะหยังกับมันนักหนา โอ้ ได้ก๋ำลังใจ๋เดินไป ศรัทธา ต๋อนพอเดินไปแล้วหันภาพนั้นมันยังอยู่ในความทรงจ๋ำอยู่เมินนะ ศรัทธา จ๋นไปเถิงภาคใต้ปู้นน่ะ แล้วก็หันภาพของพระองค์อยู่หลายตี้หลายแห่ง บางตี้บางแห่งนี้มันคือมันเมินน่ะเนาะ มันเก่าอะ มันก็ยัง เปิ้นปลดป้ายออกไปแล้ว แต่ยังหันว่าเป๋นรูปของพระองค์ก็มีนะ ศรัทธา เพราะมันจะมีฉากเนาะ ฉากอยู่ แล้วก็เป๋นฮอยนั่นอยู่ว่า โอ้ เป๋นภาพของในหลวง นี่ คนตี้สร้างประโยชน์มักจะอยู่ในจิตใจ๋ของคนตังหลายตี้รุ่นหลังติดต๋ามกั๋นมา อย่างอาตมาภาพทำประโยชน์กับ โรงเรียนอย่างอี้ วันนี้เถิงเขาบ่สนใจ๋ก้า เถิงสนใจ๋บ่นักก้า หยังก้า ก็มีปัญหา แต่วันนึ่งอาตมาคิดว่า คุณงามความดีตี้สร้างไว้นี่ อาจจะทำหื้อเกิดคนดีสักคนขึ้น ในนักเรียนตี้อาตมาจ้วยก็ดี ในคุณครูตี้อาตมาจ้วยก็ดี ขอหื้อเขาเป๋นผู้มีจิตอาสา มีความเสียสละ แค่นี้เฮาก็พึงพอใจ๋เนาะ ทำไปสร้างประโยชน์ไป สามข้อไปแล้ว ตาน ก๋านหื้อตานด้วยความจริงใจ๋ ด้วยความเต๋มใจ๋ ตานสะอาด ตานบริสุทธิ์ แล้วก็ปิยวาจา อันนี้ก็คือสิ่งตี้ทำหื้อเป๋นตี้ฮักของคนอื่น แล้วก็อัตถจริยา ก๋านบำเพ็ญประโยชน์ต่อสังคม ต่อส่วนรวม อันนี้ก็ทำหื้อเฮาเป๋นตี้ฮักของคนอื่น แล้วข้อสุดท้ายนี่สำคัญ ศรัทธา สมานัตตตา เป๋นคนเสมอต้นเสมอป๋าย หื้อตานก็ต้องหื้อตานเสมอต้นเสมอป๋าย ปิยวาจา อู้จ๋าม่วนหวาน ก็ต้องเป๋นคนตี้อู้จ๋าม่วนหวานอยู่สม่ำเสมอ เป๋นคนตี้ทำประโยชน์ต่อผู้อื่น ก็ควรจะเป๋นคนตี้สร้างประโยชน์ต่อผู้อื่นอย่างสม่ำเสมอ บ่ใจ้ว่า โอ้ อันปี๋นึ่งพระแม่เตื้อ เอ๊ะ มันบ่ใจ้นะ ทำทุกสิ่งทุกอย่างทำสม่ำเสมอแล้ว ก็ถือว่าเป๋นก๋านเสแสร้ง ก๋านทำคุณงามความดีก็ต้องเสมอต้นเสมอป๋าย ก๋านตี้เป๋นคนเสมอต้นเสมอป๋ายนั้นสำคัญศรัทธา ถ้าบางคนนี่ โอ้ ต๋อนแรกนี่ดีอะ พอได้ประโยชน์ก้าสมประสงค์แล้ว เออ ก๋ายเป๋นแหมคนละ อย่างสามีภรรยาเขาจั่งอู้เล่นกั๋นเนาะ ศรัทธา โอ้ ต๋อนนั้นมาจีบใหม่ๆ นี่ น้องจะไปไหน ส่งหมดอะ น้องจะไปไหน น้องจะไปบ้านแม่ อี่แม่กำ อี้นะ โอ้ น้อง อากาศมันฮ้อน เดี๋ยวอ้ายจะไปส่ง อี้ล่ะ จีบกั๋นลอ ฮักเปิ้นลอ จะไปตักน้ำก็บ่หื้อไป อ้ายจะไปตักหื้อ เดี๋ยวน้องจะเจ็บหลังเจ็บแอว อี้ลูก หมาเห่าเมียก็ไล่เตะหมาเอี้ย ศรัทธา แม่เอ้ย พอได้เปิ้นแล้ว เปิ้นตกลงป๋งชิ้นอยู่ตวยกั๋นมา น้องจะไปหาแม่ก็ไปคนเดียวนะ บ่ว่าง อี้ล่ะ ไปส่งน้องก้าแม่น้องพังอะ ไปส่งตึงโกรธตึงเกลียด หมาเห่าก็เตะเมีย เมื่อก่อนเตะหมา เพราะหมาเห่านี่ยะจะได้หื้อมันเห่า เตะเมียไปเอี้ย อย่างอี้บ่เสมอต้นเสมอป๋าย สุดท้ายเดี๋ยวเมียก็ละ ศรัทธา เนาะ หรือว่าบ่ละก็บ่ฮักอะ บ่ฮักเหมือนเดิมอะ อย่างอี้เป๋นต้น คนเฮามันต้องเสมอต้นเสมอป๋าย สมานัตตตา ก๋านทำอะหยังสม่ำเสมอ เสมอต้นเสมอป๋ายนี้ มันจะเป๋นก๋านพัฒนาจิตใจ๋ของเฮา พัฒนาตั๋วเฮาหื้อไปสู่ตี้สูง ตี้สูง ตี้สูง ด้านจิตใจ๋ไปเรื่อยๆ ศรัทธา ถ้าเฮาบ่สม่ำเสมอ โอ้ วันดีคืนดีก็ลุกขึ้นมาออกก๋ำลังเหียเตื้อ โอ้ แล้วใค่ลดความอ้วน แล้วมันจะไปลดได้หยัง ศรัทธา ถ้าอยากลดความอ้วนมันก็ต้องมีระเบียบวินัยตั้งแต่ก๋านกิ๋นสม่ำเสมอ กิ๋นก็ต้องกิ๋นแต่พอดี ออกก๋ำลังก๋ายก็ต้องออกก๋ำลังก๋ายอยู่เป๋นประจ๋ำ สม่ำเสมอ นะ สม่ำเสมออย่างใด อาจจะทุกวันก็ได้ อาจจะอาทิตย์ละวันสองวัน อาทิตย์ละหนึ่งวันก็ได้ แต่ขอหื้อได้ทำอย่างสม่ำเสมอ อะหยังตี้เฮาทำซ้ำๆ ทำซ้ำสม่ำเสมอ มันจะเกิดทักษะขึ้น ทักษะคือสิ่งตี้ทำไปแล้วมันเกิดคุณงามความดีขึ้นในตั๋วเฮา ขึ้นในสิ่งตี้เฮาทำ มีก๋านพัฒนาไปเรื่อยๆ นั้นนี่เปิ้นเรียกว่าก๋านพัฒนาความเสมอต้นเสมอป๋าย ศรัทธา สมานัตตตา ต๋อนตี้เฮาเป๋นลูกศิษย์ลูกหา เฮาเยียะอย่างใด เมื่อวันนึ่งมาปุ๊บเจริญรุ่งเรืองในยศในต๋ำแหน่ง ก็ต้องอย่าไปลืมว่าเฮาเกยเคารพนับถือครูบาอาจ๋ารย์อย่างใดก็ต้องเหมือนเดิม เป๋นคนเสมอต้นเสมอป๋ายในทุกเรื่องราว ชีวิตก็จะมีแต่ความเจริญรุ่งเรืองเนาะ ศรัทธาญาติโยม ใก้ท้ายๆ ชั่วโมงแล้ว ใก้จะหมดเวลาแล้ว วันนี้ก็ต้องขอสุมาอภัยตี้เกิดเหตุก๋ารณ์นะ เหตุก๋ารณ์บ่คาดฝัน เป๋นอุบัติเหตุทำหื้อโทรศัพท์ตกพื้น โทรศัพท์ตี้เกยใจ๊ไลฟ์สดอยู่กู้เตื้อตกพื้น ภาพหน้าจอเสียหายไปหมดเนาะ เป๋นกระจกแตกหรือว่าเป๋นอะหยังบ่ฮู้ แต่ภาพหน้าจอบ่หันหยังสักอย่าง บ่สามารถจะเอามาไลฟ์สดได้ ก็เลยได้ใจ๊โทรศัพท์แหมเครื่องตี้ใจ๊ฮับโทรศัพท์กู้เตื้อมาไลฟ์สด ทำหื้อเป๋นเหตุตี้ว่าศรัทธาบ่สามารถจะโทรมาได้ หลายๆ คนก็พยายามจะโทรมา แต่ก็อย่างบอกนะ ถ้าอาตมาฮับสัญญาณตังตี้อู้จ๋ากั๋นอยู่ก็จะขาดหายไป ตังสถานีก็จะตัดสัญญาณไป หรือว่าบ่าเดี่ยวนี้บางสถานีตัดไปแล้วก็บ่ฮู้ เพราะกระถ่อนกระแท่นมาตั้งแต่แรกแต่ต้นแล้วเนาะ ก็ต้องขออภัยกับสถานีทุกสถานีตี้อุตส่าห์เกาะสัญญาณไปแล้ว แต่อาตมาจัดรายก๋านกระถ่อนกระแท่น ต๋อนแรกนี้เอาต้านอาจ๋ารย์เสน่ห์กาหลงมาอู้มาจ๋า ด้วยเสียงก็บ่ค่อยชัด ด้วยภาพก็บ่ค่อยชัด ตัดไปเหีย เป๋นต๋าดีเสียดาย จะแก้ไขด้วยวิธีอื่นก็โทรศัพท์แหมเครื่องก็ใจ๊บ่ได้ มันก็เลยจบข่าวไปเลย ต้านอาจ๋ารย์เสน่ห์กาหลงอู้บ่จบเสียกำ เอาไปเที่ยวหน้าเนาะ ต้านอาจ๋ารย์เสน่ห์กาหลง ถ้าอย่างใดก็จะหื้อเปิ้นเล่น 2 ชั่วโมงไปเลยเนาะ เพราะอันวันนี้เปิ้นได้อู้เหียน้อยเดียวเองอะ บ่ได้เนื้อหาสาระบ่ตันเข้าเสียกำ ก็ฝากงานเนาะ ของครูบาอาจ๋ารย์ ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมนี้ ตี้เปิ้นจะวางศิลาฤกษ์พุทธคยาตี้พุทธมณฑลอำเภอดอยหล่อ ของจังหวัดเจียงใหม่ ตี้อำเภอดอยหล่อเนาะ บ้านโคกเสืออีกอะ บ้านโคกเสือ ตี้อันตำบลดอยหล่อ อำเภอดอยหล่อ พุทธมณฑล เปิ้นจะวางศิลาฤกษ์เจดีย์พุทธคยาจำลอง มีเจ้าคุณ มีครูบาอาจ๋ารย์ เจ้าคุณสมเด็จ เจ้าคณะหนเหนือ จะมาเป๋นประธานฝ่ายสงฆ์ แล้วก็มีผู้ว่าราชการจังหวัด มีหลวงป้อเจ้าคณะจังหวัดเจียงใหม่ หลวงป้อเจ้าคณะจังหวัดละปูน แล้วก็รองเจ้าคณะจังหวัดเจียงใหม่ ทุกรูปทุกองค์เป๋นสงฆ์พิธี ศรัทธาญาติโยมเจ้าคณะอำเภอทุกอำเภอเนาะ เจ้าคณะอำเภอ เจ้าคณะตำบลในพื้นที่เขตปกครองต่างๆ ก็จะมาร่วมก๋านร่วมงาน คนคงจะมืดฟ้ามัวดินแหมแล้วตี้พุทธมณฑลจังหวัดเจียงใหม่ในวันตี้ 15 แต่อาตมาภาพบ่ได้มาเน้อ ศรัทธาญาติโยม วันก่อนถามต้านอาจ๋ารย์แล้วว่างานใหญ่ก่อต้านอาจ๋ารย์ มีหยังนักอะ ทำภายใน ทำครอบครัวเนี่ยนะ ก็เลยบอกว่า อันผมตัดสินใจ๋วันตี้ 15 อันตี้ระบุไว้ว่าจะเดินทางกลับไว้วันพุธสถิต เอาวันตี้ 15 เหมือนเดิมเน้ออาจ๋ารย์ ก็เป๋นหยังวะ เยียะไปเต๊อะ เดี๋ยวนี้ก็อู้จ๋าไปแล้วว่าวันตี้ 15 ก็เปลี่ยนแปลงบ่ได้แล้วเนาะ นึ่ง บ่ได้มาจ้วยอาจ๋ารย์ สอง ก็จ๋ำเป๋นต้องอยู่ตี้ปู๊นแน่ จ๋ำเป๋นต้องอยู่ตี้ลำปาง อยู่กับศรัทธาญาติโยมตานผ้าป่าตี้ปู๊นวันตี้ 15 แล้ววันตี้ 9 ตี้จะเถิงนี้เนาะ ของต้านอาจ๋ารย์วรรณชัย ชยานันโท ต๋อนนี้ได้กำตอบจากศรัทธาญาติโยมปี้น้องเมืองฝางมาสามคันรถตู้ ตังเวียงป่าเป้าสี่ห้าคันรถตู้เนาะ ลำปางนี่สามตู้ จากลำปูน จากเจียงใหม่แหมก็จะไปกั๋นนักกั๋นหลาย กึ๊ดว่าวันนั้นจะคลาคล่ำไปด้วยครอบครัวคลื่นสีขาว ในวันตี้ 9 ตี้วัดพุทธศรีคีรี ศรัทธาญาติโยมแม่พวงผกาจากอุโมงค์ แต่เจ๊า โอ้ย อี่แม่เสียดายแต๊ บ่ได้ปบอาจ๋ารย์สักกำ อาจ๋ารย์ก็บ่โทรบอกแม่ก่อน ว่าจะมาตี้นี่ อาตมาก็ลืมไปตะ แล้วก็บ่ฮู้ว่าเปิ้นอยู่อุโมงค์ใด อยู่ข้างวัดอุโมงค์ หรือว่าตำบลอุโมงค์ละปูน แต่เจ๊าเลยถามเปิ้น อี่แม่อุโมงค์ใดนี่ อี่แม่อยู่อุโมงค์ใด ละปูนกับเจียงใหม่ ละปูนนะกั๋นตุ๊ลูกว่า บ่าเดี่ยวเฮามาเถิงบ้านอุโมงค์นี่แล้วนะ เลยตี้อันศาลหลักเมืองของลำปูนเจียงใหม่นี่นะ โอ้ บ้านอี่แม่อยู่ซอยนั้นน่ะ อี่หลอ โอ้ แล้วอี่แม่อยู่ไหน อี่แม่ไปเอาหญ้าสวนปู๊น บ่ได้ปะกั๋นสักกำเนาะ แม่สุแก้ว แม่สุแก้ว คำอ้วน แม่สุแก้ว คำอ้วน ศรีโพธาราม ยางเนิ้ง สารภี ก็ปะกั๋น แล้วก็โยมแม่แหมเจ้าเนาะ แม่หยังฮะ จันหอมเนี่ย เปิ้นอัน เปิ้นถวายปัจจัยมาตวย แต่ว่ามันอยู่ในซองในย่ามเปิ้นนะ บ่ได้เอามา อันร่วมบุญไปวัดพุทธศรีคีรีตวย แล้วก็จ้วยโรงเรียน แล้วก็จ้วยสถานีตวย ก็มีศรัทธาญาติโยมหลายคน รอปบ แต่เจ๊าเนาะ ก็ได้ปบปะกั๋นสามสี่คน ตี้แถวอันอย่างเนิงสารภีจ๋นเถิงอุโมงค์นะ ก็ขอบคุณทุกท่านทุกคนตี้ติดต๋ามเนาะ อี่ป้ออี่แม่ตังหลาย อยู่ยังบ้านยังจอง วันนี้บ่ได้โทรมาหา บ่ได้โทรรายงานตั๋ว บ่ได้อู้ได้จ๋า บ่ได้สนทนากั๋นเนาะ ก็อย่างตี้บอกเหตุผลหื้อฟังนั้นน่ะเนาะ โทรศัพท์มันเสีย เอาโทรศัพท์เครื่องนี้มาไลฟ์สดเนี่ย ก็เลยเปิดโอกาสหื้อศรัทธาโทรบ่ได้ ถ้าโทรมันก็เงียบเสียงไป ก็ต้องอย่างเอี้ยเนาะ อู้ยาว อู้ยาวอย่างเดียว ยิงยาวมาเลย กู้เตื้อเมื่ออี้ก็เปิดเพลงหื้อศรัทธาฟังได้แล้วนี่เนาะ บ่าเดี่ยวก็ต้องอู้หื้อจบรายก๋าน ก็ขอบคุณเนาะตี้ติดต๋ามฮับฟังรายก๋าน ก็วันอื่นๆ วันอังคารอื่นๆ ก็คงจะบ่มีปัญหาแล้ว อาคารหน้า อาคารในปู๊นนี่ก็จะเดินทางกลับไปเถิงวัดบรรพตสถิต ก็จะได้เครื่องคอมพิวเตอร์ตี้อยู่ในสำนักงานเนี่ย จัดรายก๋านเสียงก็จะดีแหมหน้อย ทุกวันนี้ใจ๊ไลฟ์สด ศรัทธา เสียงบางครั้งก็บ่เสถียร บางครั้งก็บ่ปกติ อย่างใดก็ต๋ามศรัทธาก็ฟังติดต๋ามหื้อก๋ำลังใจ๋กั๋นมาโดยตลอด อันนี้เปิ้นฮ้องว่าฮักกั๋นแต๊เนาะ ตะกี้บอกว่าใผฮักกั๋นแต๊ไปโทรมาเตื้อนะ ก็บ่โทรมาแต๊ แสดงว่าฮักกั๋นแต๊ ขอบคุณทุกท่านทุกคน ปี้น้องตางเมืองฝาง ปี้น้องตางเจียงใหม่ทุกอำเภอเนาะ ลำปางก็เช่นเดียวกั๋น ตี้ได้ฟังฮับฟังสัญญาณได้ก็ทุกท่านทุกคน ปี้น้องตางเมืองปาน ตางแจ้ซ้อน ตางปู๊น เมืองน่าน เมืองแป้ พะเยา แต่เจ๊าบ่าแลงนี้ก็แม่แสงล่าเนาะ จากแม่ศรีจันทร์ก็แม่แสงล่าจากพะเยา ปากจากพะเยาก็โทรมา อี่แม่กับอี่ป้อเป๋นห่วงอยู่เน่อต้านอาจ๋ารย์ เออ ก็ขอบคุณเนาะตี้เป๋นห่วงเป๋นใยกั๋น ป้อหนานประเสริฐนาน้อยนะ ป้อน้อยสมเพชร แม่ โยมแม่ ปี้น้องตางนาเหลียง ปี้น้องตางเมืองป๊าวเนาะ เจียงใหม่ ปี้น้องทุกท่านทุกคน ศรัทธาญาติโยมทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านในค่ำคืนนี้ ในวันนี้ ขอหื้อทุกท่านทุกคนอยู่ดีมีสุข หื้อมีอายุมั่นขวัญยืน หื้อได้มั่งมูลตุ่นเต้า ฮิหื้อปันมาหาหื้อเปิ้นได้ จะเดินทางขึ้นเหนือล่องใต้ต้องไกลเตียวไก๋ฉันใด ก็ขอหื้อได้ปลอดภัยในทุกเส้นทาง จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง วันตี้ 15 จะไปลืมไปตานผ้าป่าเอาบุญตวยกั๋นตี้วัดบรรพตสถิตเน่อ 15 ตี้จะเถิงนี้นะ จะตานผ้าป่า เพื่อเป๋นทุนก๋านศึกษาในก๋านจ้างครูบาอาจ๋ารย์มาสอนละอ่อนนักเรียนตี้โรงเรียนบ้านทุ่งโป่ง เรียนเชิญทุกท่านทุกคนไปร่วมบุญร่วมกุศลตวยกั๋น เปิ้งปาอาศัยปุญญาบารมีของศรัทธาแล้วเนาะ อาตมาภาพก็ได้แต่เดินทำกิจกรรมไป แต่ว่าคนตี้จะจ้วยในเรื่องนี้ได้ก็คือศรัทธาเฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคนนั่นเอง เอาละ ค่ำคืนนี้ก็ขอนำรายก๋านจากลาศรัทธาไปด้วยเวลาเพียงเท่านี้ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง นิพพานัง ปะระมัง สุขัง